ރަނގަޅު ކާމިޔާބީތަކެއް ހޯދިފަ. މިގޮތުން ބަލާއިރުގަ، އަޅުމެންގެ ވެކްސިން ޖެހޭ 18 އަހަރު މަތީގެ އާބާދީގެ 84% މީހުން މިވަނީ ވެކްސިންގެ ޑޯޒެއް ޖަހާފަ. އަދި 12 އަހަރުން މަތީގެ ކުދިންގެ ތެރެއިން ވެސް 81% ކުދިން މިވަނީ ވެކްސިންގެ ޑޯޒެއް ފުރިހަމަ ކޮށްފަ. ދެވަނަ ޑޯޒް ފުރިހަމަ ކޮށްފަ ތިބީ 66% ކުދިން. އުއްމީދަކީ އިރާދަ ކުރެއްވިއްޔާ ހަމަ މިމަސް ނިމޭއިރުގަ 90%އާ ހަމަޔަށް މި އަދަދުތައް ގެންދިޔުން. އަދި އިރާދަ ކުރެއްވިއްޔާ މާ ގިނަ ދުވަސްތަކެއް ނުވެ ރާއްޖެއަކީ، ރާއްޖޭގަ ވެކްސިން ޖެހެން ތިބި އެންމެނަށް ވެކްސިން ޖެހި، ކޮވިޑްގެ މި ނުރައްކާތެރިކަން ކޮންމެވެސް މިންވަރަކަށް، ވީ އެންމެ ރަނގަޅު މިންވަރަކަށް ތިރިކުރެވި، އަޅުގަނޑުމެންނަށް ކުރިއަށް ދިޔުމުގަ އިޤްތިޞާދީ ހަރަކާތާގެން ކުރިއަށް ދެވޭނެ ގައުމެއްގެ ގޮތުގަ އޮތުން. އަޅުމެންނަށް މި ކުރެވޭ މަސައްކަތްތަކުގެ ސަބަބުން ބައެއް މިހާރުވެސް ރަނގަޅު މަންޒަރުތައް އެބަ ފެނޭ. އަޅުމެންގެ ޓުއަރިޒަމްގެ އަދަދުތައް މިހާރު އޮގަސްޓް މަހުގެ މިހާތަނަށް އައިރު، ޖުލައި މަހުގެ މުޅި މަހުގަ ހުރި އަދަދަށް މިވަނީ ޓުއަރިސްޓުން ރާއްޖެ ދަތުރުކޮށްފަ. އަދި 2019 ވަނަ އަހަރު ރާއްޖެ ޓުއަރިސްޓުން ދަތުރުކުރަމުން އައި އަދަދާ ގާތަށް ދަތުރުކޮށް، އަދި އަޅުން ހިތުން ބެޑް ނައިޓްސުން ބަލާފިއްޔާ އިތުރުވެސް ވެފަ. 101,000 ފަތުރުވެރިން 21 އޮގަސްޓުގެ ނިޔަލަށް ރާއްޖެ އައިސްފަ ވޭ. ދެން ތިބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ރާއްޖެ ހުޅުވާލެވި ބޭރު ގައުމުތަކުން ރާއްޖެ މީހުން އައުން ފެށުމާއެކީގަ އެއާ ގުޅިފަވެސް ބިރުވެރިކަމެއް ނުތަނަވަސްކަމެއް އޮވޭ. އަޅުމެންގެ ތެރޭގަ އިތުރަށް ކޮވިޑް ފެތުރިދާނެތީ އޮންނަ ބިރުވެރިކަން ވަކިން ހާއްސަކޮށް މީހުން ދިރިއުޅޭ ރަށްރަށުގަ މިކަން މިހެން ވެދާނެތީ އޮންނަ ހާސްކަން. މިކަމަށް ސަމާލުވެ މިކަމަށް އަޅަންޖެހޭ ފިޔަވަޅުތައް އެޅުމުގެ ގޮތުން އިމިގްރޭޝަންއާ ޕޮލިހާ ގުޅިގެން މިހާރުވެސް މަސައްކަތްތަކެއް ކުރިއަށް އެބަ ގެންދޭ. އެހެން ނަމަވެސް، ހަގީގަތުގަ މިއާ ދެކޮޅަށް ކުރެވެން އޮތް އެންމެ ރަނގަޅު ކަމަކީ ރާއްޖޭގަ ތިބި އެންމެން ވެކްސިން ޖަހާ ނިންމުން. އަޅުންވެސް ތިބޭފުޅުންނަށް ސުވާލުތަކަށް ހުޅުވާލުމުގެ ކުރިން އެއްކަމަކަށް އިލްތިމާސް ކުރަން ބޭނުން. އެންމެ މުހިއްމު އެއްކަމަކީ ތިބޭފުޅުންނަށް ލިބިފައިވާ ގަލަމުގެ ބާރުވެރިކަން ބޭނުންކޮށް، އެންމެނަށް ވެކްސިން ޖަހަން މިހާރު ތިކުރައްވާ މަސައްކަތަށްވުރެ އިތުރަށްވެސް މަސައްކަތް ކޮށްދެއްވުން. އަދި އެއްކަމެއް އަޅުން ފާހަގަކޮށްލާނަން، ރައްޔިތުންގެ މަޖިލީހަށް މިހާރު ސަރުކާރުން ބިލްތައް ފޮނުވާ މުހިއްމު މަސައްކަތްތަކެއް ކުރެވެމުންދޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ މިއަދު މަޝްވަރާ ކުރެވުނީ ފަޅުރަށްތަކާ ބެހޭ ބިލް. މިކަމާ ގުޅިގެން މި މުހިއްމު އެއް ބިލް މި ދައުރުގަ ފޮނުވޭ. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ޒަމާނުއްސުރެ މާލޭގެ މިނިސްޓްރީތަކުގަ އޮންނަ ބާރުވެރިކަމުގެ އިތުރުން ރަށްރަށުގެ ކައުންސިލްތަކަށްވެސް މި ފަޅުރަށްތައް ބޭނުން ކުރުމުގެ، އިހުތިސޯސްގަ ހިމެނޭ ރަށްތައް ބޭނުން ކުރުމުގެ އޮނިގަނޑުތައް ކަނޑައަޅާދޭ ބިލެއް މި ބިލަކީ. އަދި މި ބިލްގެ ސަބަބުން އެބޭފުޅުންނަށް އެ ބާރުތައް ލިބި ލާމަރުކަޒީ ރާއްޖޭން ހިންގުމަށް އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތަށް އިތުރު ފުރިހަމަކަމެއް މި ބިލްގެ ސަބަބުން ގެނެސްދޭނެ. އެނގިވަޑައިގަންނަވާނެ މިހާރު އަޅުން ކުރިން ވެސް މީޑިއާ ހިއްސާކޮށްފަ ވާނެ ފުޑް ސޭފްޓީ ބިލާ އިލެކްޓްރޯނިކް ޓްރާންސެކްޝަންގެ ބިލް ވެސް މިހާރު ވަނީ ޕާޓީއަށް ފޮނުވިފަ. އެމްޑީޕީން މި ބިލްތައް މަޖިލީހަށް ހުށައަޅާ މި ބިލްތަކުގެ މަސައްކަތް ކުރިއަށް ގެންދާނެ. މި ހަފްތާގެ ތެރޭގަ ފޮނުވުމަށް ހަމަޖެހިފަ އެންމެ މުހިއްމު ބިލަކީ ހެއްކާ ބެހޭ ގާނޫނުގެ ބިލް. މި ބިލް މައިގަނޑު ގޮތެއްގަ ފަރުމާ ކުރެވިފަ އޮތީ ރާއްޖޭގަ މިހާތަނަށް އައިރުގަ ހެއްކާ ގަރީނާ އަދި މި ހެކި ހޯދުމާ، ހެކި ބޭނުން ކުރާ ގޮތާ، ހެކި ބޭނުންކޮށްގެން ސާބިތުކޮށްދޭ ގޮތަށް އެއް ގާނޫނެއްގެ ދަށަށް ގެނެވިފައެއް ނެތް. އެކި އެކި ގާނޫނު ކުރި އެކި މާއްދާތައް ބޭނުން ކުރެވިގެން އެ މަސައްކަތް ކުރެވެމުން އަންނަނީ. ހަގީގަތުގަ މި ބިލަކީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނާ ގާނޫނުލް އުގޫބާތު ފުރިހަމަ ވަނީ މި ބިލާ އެކީގަ. މީގެ ސަބަބުން ހެކި ހޯދާ ގޮތާ، ހެކި ބޭނުން ކުރާ ގޮތާ، އަދި ބަރޑަން އޮފް ޕްރޫފް، ހެކި ބޭނުންކޮށްގެން ކަމެއް ސާބިތުކޮށްދޭ ގޮތް ސާފުކޮށް ގާނޫނު އަސާސީގަ ކަނޑައެޅިގެން ދާނެ ބިލެއް މި ބިލަކީ. ދެން ކުރިއަށް އޮތް ދުވަސްތަކުގަ ތިބޭފުޅުންނާ އަޅުމެން މި ބިލްގެ ވެސް އިތުރު ތަފްސީލްތައް ހިއްސާ ކުރަމުން ދާނަން. އެއީ އިނގޭތޯ އަޅުން ފެށުމުގެ ގޮތުން ތިބޭފުޅުންނާ ހިއްސާ ކުރަން ހުރި ކަންކަމަކީ. އަޅުން ހިސާބުން ސުވާލުތަކަށް ހުޅުވާލަން ހަމަ އަތްމައްޗަށް ނެންގެވީމަ ފުރުސަތު ދެމުން ދާނެ ފުރަތަމަ. އައްސަލާމު ޢަލައިކުމް. މި މިހާރު ނޫހުގެ ފަރާތުން މޫސާ އިނގޭތޯ. މި އަޅުން ސުވާލު އޮތީ މިހާރު ބަރުލަމާނީ ނިޒާމް ގެންނަން ޕެޓިޝަނެއްގެ މަސައްކަތް ފަށާފަވޭ. އެކަމާ ގުޅޭ ގޮތުން އިނގޭތޯ. މި އެ ޕެޓިޝަންގަ ވެސް އަދި އެ ޕެޓިޝަންގަ ލިޔެފަ އެބަ ވޭ އަދި މި އެމްޑީޕީގެ މަޖިލީސް މެމްބަރުން ހިމެނޭ ގޮތަށް ވެސް ވަރަށް ގިނަ މެމްބަރުން އެބަ ގަބޫލު ކުރޭ. 2018 ވަނަ އަހަރު އެމްޑީޕީން ނެރުނު ޖަޒީރާ މެނިފެސްޓޯގަ މި އެބަ އޮތް ބުނެފަ މި ބޮޑުވަޒީރަކު އައްޔަން ކުރާ ވާހަކަޔާ ގާނޫނު އަސާސީ އެކަހަލަ ބަދަލުތަކެއް ގެންނަ ވާހަކަ. އެ ކަންކަމަކީ އެއީ ރައީސުލްޖުމްހޫރިއްޔާ ފުއްދަން ޖެހޭ ވައުދެއްކަމަށް މި އެމްޑީޕީގެ ވަރަށް ގިނަ މެމްބަރުން އެބަ ގަބޫލު ކުރޭ. މި ދެން ފަހުން ގުޅިފައިވާ ޕާޓީތަކުން އެއްބަސްވެގެން ނެރުނު ރައީސް އޮފީހުގަ އާއްމުކޮށްފައިވާ މެނިފެސްޓޯގަ އޭތި އަދި ހިމަނާފަ ނެތަސް، ސަރުކާރުން ކޮބާތޯ ސަރުކާރުގެ ސްޓޭންޑަކީ؟ ސަރުކާރުން ގަބޫލުކުރަންތޯ ބަރުލަމާނީ ނިޒާމެއް ގެނައުމަށް މަޖިލީހަށް ހުށަހެޅުން ނުވަތަ އެކަހަލަ ބަދަލުތަކެއް ގެނައުމަކީ އެއީ ސަރުކާރުގެ ވައުދެއްތޯ ނުވަތަ އެ ވައުދެއް ނޫންތޯ؟ ޝުކުރިއްޔާ މޫސާ. ފުރަތަމަ ކަމަކަށް މެނިފެސްޓޯގަ އޮތްގޮތް އަޅުން ހިތުން އެ ސުވާލުގެ ޖަވާބު ސާފުކޮށްދެއްވި. ސަރުކާރަށް އައުމުގަ އަޅުން ހިތުން ތި ފުރަތަމަ ވިދާޅުވަނީ ފުރަތަމަ އެމްޑީޕީން ތައްޔާރުކުރި މެނިފެސްޓޯ، އެ ޖަޒީރާ ރައީސް މެނިފެސްޓޯގަ އެ ވާހަކަ އޮތްކަމަށް. ގުޅިފައިވާ ޕާޓީތަކުގެ މެނިފެސްޓޯގަ ނެތި ދެއްތޯ، އެ އިބާރާތުން އެ ވާހަކަ ދެއްކިފަ. ދެން މިކަމާ ގުޅިގެން ރައީސް އަޅުން ހިތުން ވަރަށް ސާފުކޮށް އެ ވާހަކަ ވިދާޅުވެފަ އެބަ އޮތް. ރައީސް ދެކެވަޑައިގަންނަވާ ގޮތުގަ، ބަރުލަމާނީ ނިޒާމަކަށް ނުވަތަ ނިޒާމަށް ބަދަލެއް ގެންނަ ކަމުގަ ވާނަމަ، އެއީ މިހާރުވެސް ރެފަރެންޑަމަކުން ނިންމިފަ އޮތް ކަމަކަށް ވާތީ އެކަން ދެން ކުރިއަށް އޮތްތާގަވެސް ނިންމަވަން ވާނީ ރެފަރެންޑަމަކުން ގޮސްގެން ކަމަށް ރައީސް ސާފުކޮށް ވިދާޅުވެފަ އޮތީ. ދެން ހަމަ އަޅުން އިތުރުކޮށްލާން ދެން ތި ސުވާލު ތި ކުރައްވަނީ ޕެޓިޝަނަކާ މިވަގުތު. ސޮރީ މޫސާ، ވިދާޅު. މެނިފެސްޓޯގަ ހުންނާނެ ސަރުކާރުން ވައުދުވި ކަންތައްތައް. ތި އެނގިލައްވާނެ މޫސާ އޭރު އެމްޑީޕީން މެނިފެސްޓޯއެއް ތައްޔާރުކުރި. އަދި އަޅުން ހިތުން އެހެން ޕާޓީތަކުން ވެސް، އަދާލަތު ޕާޓީން ވެސް ނެރުއްވި ކަންނޭ ރިޔާސީ އިންތިހާބަށް ކައިރިވެފަ އޮއްވާ މެނިފެސްޓޯއެއް. ދެން ހުރިހާ ޕާޓީތަކެއް ގުޅިގެން މަސައްކަތް ކުރަން އެމްޑީޕީގެ ގައުމީ މަޖިލީހުން ނިންމި ހިސާބުން ޕާޓީތަކުން އެއްވެ އެކު ގުޅިފައިވާ ޕާޓީތަކުގެ މެނިފެސްޓޯއަކަށް އެއްބަސްވި. އެ މެނިފެސްޓޯއާ އެކީގަ މަސައްކަތް ކުރެވިފަ ހުރީ. އެހެންމަ އެ މެނިފެސްޓޯގެ ހެރީ ވައުދުވެވުނު ކަންތައްތައް، އެއްބަސްވެވިގެން ވައުދުވެފަ ހުރި ކަންތައްތަކަކީ. ދެން ހަމަ މި ކަމުގަ ތި ކުރެއްވި ޑައިރެކްޓް ސުވާލަކީ، ބަރުލަމާނީ ނިޒާމަކާ ގުޅި އެ ވައުދެއްގެ ގޮތުގަ ދެކެވަޑައިގެން ކުރައްވަން ޖެހޭތޯ؟ އެކަމުގަ ރައީސް ހަމަ ސާފުކޮށް ވިދާޅުވީ، ރެފަރެންޑަމަކުން އައި ކަމެއް، ރެފަރެންޑަމަކުންނޭ މީގެ ހައްލެއް ހޯދަން ޖެހޭނީ. އެއީ އަދި ރައްޔިތުންގެ މަޖިލީހަށް ޕެޓިޝަން ކުރެވިގެން އެކަން ގޮސްގެން އަޔަސްވެސް އެކަން ކުރިއަށް ގެންދިއުމުގެ ރައީސް ދެކެވަޑައިގަންނަވަނީ މިއަށް ގޮތެއް ނިންމަވާނީ ރެފަރެންޑަމަކުން ކަމަށް. ރިފާ، ދިވެހި ޗެނަލްގެ ފަރާތުން. އަދި މި ސަރުކާރުން ހިންގާ ޕްރޮޖެކްޓްތައް ވަރަށް ލަސްވާ ކަމަށް އާއްމުން ދެކޭ. ދެން މިސާލަކަށް ބުނާނަމަ ބްރިޖްގެ ޕްރޮޖެކްޓް. މާޒީގަ ވެސް އިންޑިއާއެކު ހިނގާ ޕްރޮޖެކްޓްތައް ވަރަށް ލަސްކަން ފާހަގަވޭ. ދެން މިކަންކަން އަވަސް ކުރުމުގެ ވިސްނުންފުޅެއް ގެންގުޅެންތޯ؟ ދެން ކައުންސިލް އިންތިހާބުގެ ކުރިން ކައުންސިލްތަކަށް ދެއްވަން ވިދާޅުވި ބާރުތައް ނުދެވި ލަސްވަނީ ކީއްވެގެންތޯ؟ ހާއްސަކޮށް ހުޅުމާލެ ރައްޔިތުންގެ ވަރަށް ބޮޑު ކަންބޮޑުވުމެއް އެއީ އެޗްޑީސީން ދޭ މުނިސިޕަލް ހިދުމަތްތައް. އެ ހިދުމަތްތައް މާލެ ސިޓީ ކައުންސިލްގެ ދަށަށް ބަދަލުކުރުމުގެ އެއްވެސް ވިސްނުންފުޅެއް ގެންގުޅުއްވަންތޯ؟ މި ފުރަތަމަ ކުރެއްވި ސުވާލު، ޕްރޮޖެކްޓަށް ގްރާންޓް ކުރާ ބައެއްގެ ގޮތުން ޕްރޮޖެކްޓެއް ލަސްވުން ލޮޖިކަލީ އެހެނެއް އެކަމެއް ހިނގެންނުވެ ހިނގާނެ. އެކަމަށް އަޅުގަނޑަށް ހީވަނީ އެ ސުވާލުގެ ޖިސްޓަކީ ޕްރޮޖެކްޓްތަކެއް ލަސްވެފަ އެބަ ހުއްޓޭ. އެހެންވީމަ އެ ޕްރޮޖެކްޓްތައް އަވަސް ކުރުމަށް ކީއްތޯ ކުރަނީ. ދެކަމެއް އަޅުން ފާހަގަކުރާން. ފުރަތަމަ ކަމަކީ ހަމަ ތިބޭފުޅުންވެސް އެނގިވަޑައިގަންނަވާނެ ވަރަށް ގިނަ ކަންކަން ލަސްވާން ދިމާވި ދުވަސްވަރެއް އަޅުމެންނަށް މި ދިމާވި. އަޅުމެން ވެސް އެކަމަށް އެއްބަސްވާނަން. އަދި އެތައް ފަހަރަކު ވާހަކަ ދެއްކިފަވެސް އޮންނާނެ. ހަމައެކަނި ތަންތަނަށް މޮބިލައިޒްވުމުގަ ހުރި ދައްޗެއް ނޫން. މުޅި ދުނިޔޭގެ ބޯޑަރުތައް ބަންދުވުމާއެކީގަ މުދާ ގެނައުމުގަ ހުރި ދަތިތައް ވެސް ހުރި. އެހެންމަ ގިނަ ޕްރޮޖެކްޓްތަކެއްގަ އަޅުމެން އިނީޝަލީ ނިންމި ދުވަސްތަކަށްވުރެ ފަހަތަށް ދުވަސްތައް ޖެހޭ. ދެން އެ އާ ދުވަސްތަކާއެކީ އަޅުމެން ޖެހޭނެ މަސައްކަތް ކުރަން. މިދިޔަ ހަފްތާގަ މި ރޫމްގެ ތެރޭގަ ކެބިނެޓް ވަރކިން ސެޝަންއެއް ހިނގި. އެ ވަރކިން ސެޝަންގަ ފާހަގަ ކުރެވުނު ޕްރޮޖެކްޓްތަކުގެ ތެރެއިން ލަސްވެފަ ހުރި ޕްރޮޖެކްޓްތަކާ އެ ލަސްވާން ދިމާވި ކަންތައްތައް އަދި އޭގެ ތެރެއިން ހައްލު ކުރެވެން ހުރީ ކޮން ކަންކަމެއްތޯ ވެސް އައިޑެންޓިފައި ކުރެވުނު. އޭގެ އިތުރުން ރައީސް މިހާރު ދަތުރު ކުރައްވަން ފައްޓައިފި ރާއްޖޭގެ ރަށްރަށަށް. ކައުންސިލްތަކާ ވާހަކަ ދެއްކިގެން ވެސް ޕްރޮޖެކްޓްތަކުގެ ސްޓޭޓަސް އަސްލު ހުރިގޮތް ފޮޓޯއާއެކީ ވެސް ބެލުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. ކުރިއަށް މިހިރަ މަސްތަކަކީ ޕްރޮޖެކްޓްތައް މިހާރަށްވުރެ ހަލުވިކޮށް ހިންގުމަށް މިހާރު މިވަރަށް ހުޅުވިފަ ގައުމު އޮތުމާ ވެސް އެކީގަ އަދި އިރާދަ ކުރެއްވިއްޔާ އިތުރު ލޮކްޑައުނަކަށް ނުގޮސް އަޅުމެންނަށް ކުރިއަށް ދެވޭނެ ތަން ވެސް ފެންނާތީވެ، ކޮވިޑްގެ ހާލަތުން އިޤްތިޞާދު ކުރިއެރުމުގެ ހިސާބަކަށް ރާއްޖެ ގެންދިޔުމަށް މިހާރު މަސައްކަތް ކުރެވެނީ. އޭރު ފޯކަސްއަކީ އެންމެ އަވަހަށް ޕްރޮޖެކްޓްތައް ހިންގުމެއް ނޫން. ފޯކަސްއަކީ ރާއްޖެ ރައްކާތެރި ހިސާބަކަށް، ﷲ އިރާދަފުޅުން މިހާރު މިތިބަ ހިސާބަށް އައުމަށް ކުރެވުނު މަސައްކަތްތަކެއް. މިހާރު ފޯކަސް އަނެއްކާވެސް ޕްރޮޖެކްޓްތައް އަވަސް ކުރުމަށް. އެކަމަށް އަޅުން ފާހަގަކުރާނަން، ކޮވިޑްގެ އެ ހާލުގަ ވެސް އަޅުމެންގެ އެތައް ޕްރޮޖެކްޓެއް ހިނގަމުން ދިޔަ. އެންމެ ފަހުން ރައީސް ކުރެއްވި ދަތުރުގަ ބަނދަރެއް ވެސް ވަނީ ހުޅުއްވާފަ. އެއީ ހަމަ ކޮވިޑްގެ ހާލަތުގަ ހިނގަމުން ދިޔަ ޕްރޮޖެކްޓެއް. ޕްރޮޖެކްޓްތަކުގެ ލަސްތައް ހުއްޓަސް ވެސް ނުހުއްޓި ގެންދިޔުމަށް ނިންމި ނިންމުމަކީ އަޅުގަނޑު ހިތުން ވަރަށް މުހިއްމު ނިންމުމެއް. ދެން ދެވަނަ ތި ކުރެއްވި ސުވާލު، ލާމަރުކަޒީ ގާނޫނު ތަންފީޒު ކުރުމަކަށް އަދި އެ ލާމަރުކަޒީ ގާނޫނު، ލާމަރުކަޒީ ރާއްޖެއިން އުފެއްދުމުގެ ހުވަފެން މި ސަރުކާރު ނޫން ބަޔަކު ނުދެކޭނެ ހަގީގަތުގަ. އެއީ އަޅުމެންނަށް ސާފުކޮށް އެނގޭ ކަމެއް. އެންމެ ފަހު ރިޔާސީ އިންތިހާބުގަ އެންމެ ބޮޑު ޕޮއިންޓް އޮފް ކޮންޓެންޝަންއަކީ ވެސް ރާއްޖެ ހިންގާނީ ލާމަރުކަޒީކޮށްތޯ މަރުކަޒީކޮށްތޯ. އެމަ މިހާރު މި ސަރުކާރު ނޫން ބަޔަކު އެކަމަށް ހަގީގަތުގަ އިހުލާސްތެރިކަމާއެކު ދެކޭނެ ކަމަކަށް އަޅުގަނޑެއް ނުދެކެން. ތި ވިދާޅުވި ކަންތައް މުނިސިޕަލް ހިދްމަތްތައް، އެޗްޑީސީއާ ސިޓީ ކައުންސިލާ، އެކަމުގަ އަސްލު މިވަގުތު އެކަން އެ ދިމާވާ ގޮތަކީ އެޗްޑީސީއަކީ ކުންފުންޏެއް ގޮތަށް އޮންނަނީ. ދެއްތޯ؟ ދެން، ގާނޫނީ ގޮތުން އެޗްޑީސީގެ ބާރުގަ، ނުވަތަ އެޗްޑީސީއަށް މިލްކުވެރިކަމުގަ އޮންނަ ބިމެއް ހުޅުމާލެ ބިން މިހާތަނަށް އައިއިރުގަ، އެޗްޑީސީއިން މުނިސިޕަލް ހިދުމަތްތައް ދެމުން އަންނަނީ އެޗްޑީސީގެ ބަޖެޓުގެ ތެރެއިން. އެހެން ބަޖެޓަށް ބަދަލެއް ގެންނަން ޖެހޭ ބަޖެޓު ހިންގާ ގޮތަށް ސިޓީ ކައުންސިލަށް، އެ ބާރުތައް ދޭކަމަށް ވަންޏާ. އަދި މިހާރު އެ ހުރި ގޮތަށް، މޭޔަރ އެ ވިދާޅުވާ ގޮތަކަށް ކޮންމެހެން މިވަގުތަކު އެޗްޑީސީ ކުންފުންޏެއްގެ ބަޖެޓަކުންނެއް ސިޓީ ކައުންސިލްގެ ބަޖެޓަކަށް ޓްރާންސްފަރެއް ވެސް ނުކުރެވޭނެ. އެހެންމަ، ގާނޫނީ ހައްލެއް އެކަމަށް ގެންނަން ޖެހޭ، އަދި ބަޖެޓަރީ އެޑްޖަސްޓްމަންޓެއް ވެސް ގެންނަން ޖެހޭ އެކަމަށް. އެހެންމަ އިރާދަކުރެއްވިޔާ ކުރިއަށް އޮތްތާގަ އެކަން ކުރެވޭނީ ކިހިނެއްތޯ ބެލުމަށްޓަކާ މިވަގުތު ހަމަ މި ވަގުތު އެބަ ހިނގާ މި އޮފީހުގަ ބައްދަލުވުމެއް. އިނގޭތޯ ރައީސް ބައިވެރިވެވަޑައިގަންނަވާ. ކައުންސިލްތަކަށް ލިބެންޖެހޭ ބާރުތައްތޯ؟ އަޅުން ހިތުން މިހާރު ހަމަ ކައުންސިލްތައް އެދަނީ މަސައްކަތް ކުރަމުން ރަނގަޅަށް. ކައުންސިލްތަކުގެ ޕްލޭންތައް ހެދެމުން އެދަނީ. އަދި މިއަހަރުގެ އާ ބަޖެޓާ އެކީގަވެސް އެ ބޭފުޅުންގެ ޕްލޭންތަކަށް ބަދަލު އަންނާނެ. ސްޕެސިފިކް ކަމަކަށް ތި ވިދާޅުވި މުނިސިޕަލް ހިދުމަތްތައް ވީމަ އަޅުގަނޑު އެކަމަށް މި ޖަވާބު ދިނީ. މިކޮޅު. އަޅުން ލޯފާ ޗެނަލް 13ގެ ފަރާތުން އަޅުންގެ ދެ ސުވާލެއް އެބަ. ފުރަތަމަ ސުވާލަކީ، މިހާތަނަށް ރާއްޖެ ބޯޑަރު އަނެއްކާ ހުޅުވާލަން ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ރާއްޖެއަށް އައިކަމަށް ވިދާޅުވިއިރުގަ، އޭގެ ތެރެއިން ރިސޯޓްތަކަށް ބުކިން ހަދާފަވަނީ ކިހާ އަދަދެއްގެ ފަތުރުވެރިންނެއްތޯ؟ ދެން ކަރަންޓީން ވުމަށް އެކި އެކި ސަބަބުތަކަށްޓަކާ އައިސް ތިބީ ކިހާ މީހުންނެއްކަން ދެނެގަނެފަވޭތޯ؟ ދެވަނަ ސުވާލެއްގެ ގޮތުގަ އަޅުގަނޑު އަހާލަން ބޭނުންވަނީ މީގެ ކުރީގަ ހަމަ ރާއްޖެ ނުރައްކާތެރި ކޮވިޑް 19ގެ މި ހާލަތެއް ތަހައްމަލް ކުރިއިރުގަ ސަބަބެއް ކަމުގަ އޭރުގަ ހަމަ މި ފާހަގަ ކުރި ރެގިއުލޭޓް ނުކުރެވި ގިނަ އަދަދެއްގެ މީހުން ރާއްޖެ އައިސް ކަރަންޓީން ވުމަށްޓަކާ އެކި ސަރަހައްދުތަކަށް ދިޔުން. އެގޮތުން ހަމަ މިދިޔަ ރާޅާއެކު ގާތްގަނޑަކަށް 78ކަށް ވުރެ ގިނަ ރަށެއްގަ ކޮވިޑް 19 ފެތުރިފަވާކަން ވެސް ހަމަ ފާހަގަކޮށްލަން. އެހެންކަމަށް ވާއިރުގަ މިހާރު އަނެއްކާ ވަރަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ހާއްސަކޮށް ހަމަ އިންޑިއާއިން ގިނަ އަދަދެއްގެ ފަތުރުވެރިން އައިސް އެކި ސަރަހައްދުތަކުގަ ކަރަންޓީނު ވަމުން ދާއިރުގަ ކޮބާތޯ ތިބޭފުޅުން، އެ ފަތުރުވެރިން ރެގިއުލޭޓް ކުރުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތަކެއް ނޫނީ ހަމަ އެޗްޕީއޭގެ ގައިޑްލައިންއާ އެއްގޮތަށް އެމީހުން އަމަލު ކުރޭތޯ ބެލުމަށްޓަކާ ކުރަމުން ގެންދާ މަސައްކަތަކީ ކޮބާތޯ؟ ދެން ހަމަ މި ޕޮއިންޓްގަ އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން އެބަ އޮވޭ އެޗްޕީއޭން ގައިޑްލައިންތަކެއް ކަނޑައަޅާފަ. އެ ގައިޑްލައިންތަކާ ހިލާފްވެއްޖެ ކަމަށް ވާނަމަ ޖޫރިމަނާ ކުރެވޭނެ އުސޫލުތަކާ އެއްގޮތަށް ދިވެހިން ވަރަށް ގިނަ އަދަދަކަށް ޖޫރިމަނާ ކުރޭ. އެހެންނަމަވެސް އެ ގައިޑްލައިންތަކާ ހިލާފަށް ބިދޭސީންނާ ދޭތެރޭގަ މި ސަރުކާރުން އަޅާ ފިޔަވަޅުތަކަކީ ކޮބައިކަން ސާފުކޮށްލަދެއްވަފާނަންތޯ؟ ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ރެގިއުލޭޓަރީ، ދެވަނަ ސުވާލަށް އިނގޭތޯ ފުރަތަމަ. ރެގިއުލޭޓް ކުރުމުގަ، ކަނޑައެޅިފަހުރި މިންގަނޑުތަކާ ހިލާފުވާ، ވިޔަފާރިތައް ބެލުމަށް ވެސް ތި ވިދާޅުވިހެން، ޕޮލިސްއާ އިމިގްރޭޝަނާ ގުޅިގެން މިހާރު މަސައްކަތެއް ކުރޭ. ދިޔަ ދެތިން ދުވަހެއް މުޅިން ރާއްޖޭގެ ހަމަ ހުރިހާ ރަށެއްކާ ގޮތަކަށް ފުރި، މިކަމުގަ، މައްސަލަތައް ވެސް ދިމާވެ. އަދި ހަމަ ނެޗުރަލީ މިކަހަލަ ކަމެއްގަ އެ ޓުއާ އޮޕަރޭޓަރުން، އެ ގައުމުތަކުގެ ޓުއާ އޮޕަރޭޓަރުން މީހުންނަށް ސީދާ ކަނޑައެޅިގެން ލަނޑު ދީފަ ވެސް، ހުރި އެކަންކަން ވެސް ހައްލު ކުރެވޭތޯ. ސަރުކާރުން އެ ވަގުތު މަސައްކަތް ކުރި އެނގިލައްވާނެ ކަން. ދެން، ތި ވިދާޅުވާ ކަންތަކުގަ އެ ޓުއަރިސްޓުންނާ ދޭތެރޭގަ ފިޔަވަޅު އެޅިފަ ހުރި އަދަދު ސީދާ އަދަދު އަޅުން އަތަކު އެންނެ ހަމަ އަޅުން ސާފު ކޮށްލަދޭނަ އޭތި އިނގޭތޯ ޕަބްލިކްލީ ވެސް ސާފު ކޮށްލަދޭނަ، ކޮންކަމެއްތޯ ކުރެވިފަ ހުރީ. އެހެން ނަމަވެސް، އަޅުންނަށް ވެސް އެނގޭ ހުޅުމާލޭގަ ވެސް، ޓޫރިސްޓުންގެ ގިނަ އަދަދެއް ހުރުމާއެކީގެ ކަންބޮޑުވުން ހުރިކަން، އެކަންކަމަށް އެޑްރެސް ކުރެވޭ އެޗްޕީއޭ މީޓިންތަކުގަ. އެޗްއީއޯސީ ސައިޑުން ވެސް އިތުރަށް ސާފުކޮށްލުން، ރަނގަޅު ކަމަކަށް ވާނެ. އެހެން ނަމަވެސް މިބުނާހެން ރެގިއުލޭޓަރީ ފްރޭމްވަރކަށް ވިޔަފާރިތައް ފެއްތުމަށް، އަދި މިފަދަ، ކަންކަން ކުރުމުގަ މީހުންނަށް، އުނދަގުލާ، ލަނޑު ނުލިބޭނެ ގޮތަށް މަސައްކަތް ކުރުމަށް ސަރުކާރުން މަސައްކަތްތަކެއް ފަށައި ކުރިއަށް އެބަ ގެންދޭ. ދެން އަޅުން އެންމެ ފަހުން ބަލާލިއިރު ހަމަ ގިނަ ރިސޯޓްތަކުގައި ވެސް 70%، 80% އޮކިއުޕަންސީގަ މި ވަގުތު ހުރި، މީހުން ދިރިއުޅޭ ރަށްތަކުގަ ވެސް. އެކަމަ އަޅުން އަތަކު ސީދާ ރާއްޖޭގެ އެވަރެޖް ރިސޯޓް އޮކިއުޕަންސީއެއް މިއަދަކު ނެތް އިނގޭތޯ. ވަރަށް ގިނަ އަދަދެއްގެ ޓޫރިސްޓުން މިހާރު ރާއްޖެ އަންނަނީ، ތި ވިދާޅުވާ ކަރަންޓީން ވުމަށް. އޭގެ ތެރޭގަ ހިމެނޭ އެކި ގިންތިއާ އެކި ފަންތީގެ މީހުން ވެސް. އޭގެ އަދި ގިނަ އަދަދެއްގެ މީހުން ރިސޯޓް އެފޯޑް ނުކުރެވި ގެސްޓް ހައުސްތަކަށް ދަނީ. އެ އަޅުމެން އުފާކުރާ ކަމެއް ހަގީގަތުގަ އެއްގޮތަކުން. އެ ސީދާ ދިވެހިންގެ އަތަށް ފައިސާ ލިބޭ ގޮތަކަށް އެކަން ހިނގުމަކީ މުހިއްމު ކަމެއް ކަމުގަ އަޅުމެން ދެކެ. އެހެން ނަމަވެސް އެކަން ހިނގާއިރު ރައްކާތެރިކަން ކަށަވަރު ކުރުން. ދެން އެކަން ކުރުމަށްޓަކާ ކޮންމެ ކައުންސިލަކަށް ޒިންމާތަކެއް ދީފަވޭ. މާލެ ސިޓީގަ ވެއްޖާ މާލޭ ކައުންސިލުން ކުރަންޖެހޭ މަސައްކަތްތަކެއް ހުންނާނެ. އެކި އެކި ރަށްރަށުގަ ވެއްޖާ އެރަށްރަށުގެ ކައުންސިލްތަކުން ކުރަންޖެހޭ ކަންތައްތަކެއް ހުރޭ. އަދި އެކަން ކުރުމުގަ ސަރުކާރުން ދޭންޖެހޭ އެއްބާރުލުމެއްވެސް އޮވޭ. އަޅުމެން ގަބޫލުކޮށްގެން މިތިބެނީ މިހާރު ހެދިފަ މިއޮތް ސިސްޓަމްގެ ތެރޭގަ ރަނގަޅަށް މިކަން މެނޭޖް ކުރެވެން ވާނެ. ކުރިޔާ މިހާރާ ތަފާތުވާ މައިގަނޑު އެންމެ ބޮޑު ކަމަކީ ވެކްސިނޭޝަންގެ އަދަދުތައް. މިހާރު ގާތްގަނޑަކަށް 80% މީހުންނަށް ވެކްސިން ޖެހިފަ ހުރުން އެ އަޅުގަނޑުމެންނަށް ލިބޭ ބޮޑު ރައްކާތެރިކަމެއް. ބައެއް ރަށްރަށުގަ ކޮވިޑްގެ އެއް ކޭސް ދެ ކޭސް ފެނި، މޮނިޓަރިންގ ހާލަތަށް ވެސް މި މަހު ވެސް އެބަ ހުރި ގޮސް އަޅުގަނޑު ބަލާލިން އެއްޗިތައް. އެހެން ނަމަވެސް، ރަށްރަށުގަ ސްޕްރެޑްވާ އެމައުންޓް އަދި ހާއްސަކޮށް ހޮސްޕިޓަލައިޒް ކުރެވޭ މީހުންގެ އަދަދު މިއޮތީ ހަމަ ކުރީގެ އެއްވެސް ހިސާބެއްގަ ނޯންނަހާ އިރާދަކުރެއްވިޔާ ދަށުގަ. އަޅުގަނޑު ހިތުން މިހާރު ހޮސްޕިޓަލްގަ ތިބީ، ޖުމްލަ ހަތް ޕޭޝަންޓުން ބަލާ. އެހެންވީމަ، ބަލި މީހުން، ބަލި ބޮޑުވާ މިންވަރު މަދުވެ. އަޅުގަނޑަށް އެނގޭ މިހެން ބުނާއިރުވެސް، އިއްޔެވެސް އަދި މިއަދުވެސް އަޅުމެން ދެކެން ބޭނުން ނުވޭ، އިތުރަށް ބަޔަކު ނިޔާވެ ގޮސް، އެކި އެކި އެހެން ކޯމޯބިޑިޓީސް ހުރި. އެހެން ނަމަވެސް، ވެކްސިން ޖެހުމުގެ ސަބަބުން ޖުމްލަ ގޮތެއްގަ ހޮސްޕިޓަލައިޒްވާ އަދަދާ، ބަލި ބޮޑުވާ އަދަދު ދަށްކުރެވިފަ އޮތުން އެއީ ރަނގަޅު ކަމަކަށް ވާނެ މި ގެސްޓުން އައިސް ހުރި. އަޅުމެން އެންމެން ވެސް އަޅުގަނޑަށް ޔަގީން އެދެނީ، މިގޮތަށް ރާއްޖެއަށް ގިނަ އަދަދެއްގެ ޓުއަރިސްޓުން ރައްކާތެރިކަމާއެކު އާދެވޭނެ ގޮތް. ދެން ތި ފާހަގަކުރެއްވި އިންޑިއާ ޓުއަރިސްޓުންގެ ކަންބޮޑުވުން އެ ވަރަށް ގިނަ އަދަދެއްގެ ޓުއަރިސްޓުން އެބަ އާދެ އިންޑިއާ. ދެން އަޅުން މިއަދު ޕްރެސް އާއްމު ކުރިން 17، 18، 19، 20، 21، 22. މި ދުވަސްތަކުގެ ޑޭޓާ ބަލާލިން. ބަލާލިއިރުގަ، އެންމެ ގިނައިން އެދުވަހެއްގަ ޕޮޒިޓިވްވި ގައުމުތައް ބަލާއިރުގަ އިންޑިއާ މި ލިސްޓުގަ މި ފެންނަނީ ދެ ދުހު، ތިން ދުހު. އެއީ 20ގަ 21ގަ އެކަކު. ދެން މިއަދު ހަތް މީހަކު ޕޮޒިޓިވް ވެފަ ހުރި. އަޅުމެންނަށް ފާހަގަ އެބަ ކުރެވޭ ރާއްޖެ ދަތުރުކުރާ ޓުއަރިސްޓުންގެ ތެރޭގަ، ނިސްބަތުން ހުރީ ކޭސް ލޯޑް ދަށްކޮށް. އެ އެއްކަމަކަށް އެވަނީ ޕީސީއާރް ޓެސްޓެއް ހިފާގެން އަންނަން ޖެހެނީ. ދެން އަންނަ އިރުގަ ވަރަށް ގިނަ މީހުންނަށް ނާދެވި ދާނެ ޕޮޒިޓިވް ވުމާ ގުޅިގެން. މިކޮޅުގަ ޖުމްލަ ގޮތެއްގަ ވެސް ރާއްޖޭގެ ޓުއަރިސްޓުންގެ ގޮތުގަ، ދަތުރުކުރާ މީހުންގެ ތެރޭގަ ކޮވިޑް ކޭސަސް މަދު ކަން ފާހަގަ ކުރެވޭ އެ ސަބަބަށްޓަކާ. ޝިފްސާން. އަޅުގަނޑު އެބަ އިނގޭތޯ މި ދެ ސުވާލެއް ދެން ފޮލޯއަޕް އެއް ސުވާލު. އެ ސުވާލެއް ނޫން ކުރީގަ ދެއްވަން ވިދާޅުވެފައި ޖަވާބެއް ހޯދާލުމަށް. މި ދުވަސްކޮޅު މި ވަރަށް އިޤްތިޞާދީ ގޮތުން ދަތި ދުވަސްވަރެއް. މިހާރު އެމްއެމްއޭގެ ކުއާޓަރލީ ބިޒްނަސް ސަރވޭގެ މިދިޔަ ކުއާޓާ، ސެކަންޑް ކުއާޓާގެ މި ނަތީޖާތަކަށް ބަލާއިރުގަ ކޮންސްޓްރަކްޝަން ދާއިރާގެ ހަރަކާތްތައް ވަނީ 43 ޕޮއިންޓް ދަށަށް ގޮއްސަ، ދަތުރުފަތުރާ މުވާސަލާތުގެ މިވަނީ 23% ދަށަށް ގޮއްސަ. މި ހާލަތުގަ އިންއިރުގަ ގިނަ މެދުފަންތީގެ އަދި ކުދި ވިޔަފާރިތައް ބަރޯސާވަމުން މިދަނީ ސަރުކާރުގެ މަޝްރޫއުތަކަށާ ސަރުކާރު ކުންފުނިތަކުން ހިންގަމުންދާ މަޝްރޫއުތަކަށް. ބަލާލާއިރު ސަރުކާރުގެ ކުންފުނިތަކުން ކުދި ވިޔަފާރިތަކަށް އަދި ސަޕްލަޔަރުންނާ މި ކޮންޓްރެކްޓަރުންނަށް ލިބެންޖެހޭ ފައިސާ ގިނަ އަދަދަކަށް ނުލިބޭ އެބަހުރި. ފެނަކައިން އެކަނި ގާތްގަނޑަކަށް 1 ބިލިއަން ރުފިޔާގެ ލައިބިލިޓީސް ހުރި އޭގެ ތެރެއިން ބޮޑު އިންސައްތައަކީ ކުންފުނިތަކަށް ސަޕްލަޔަރުންނަށް ކޮންޓްރެކްޓަރުންނަށް ދޭންޖެހޭ ފައިސާ. އާރްޑީސީގެ އެބަ 123 މިލިއަން ރުފިޔާ ލައިބިލިޓީ އޭގެސް ބޮޑު އެއްޗަކީ ހަމަ ސަޕްލަޔަރުންނަށް ކޮންޓްރެކްޓަރުންނަށް ދޭންޖެހޭ ފައިސާ. މިގޮތަށް ފައިސާ ނުލިބި ކުދި ވިޔަފާރިތައް ވަރަށް ބޮޑަށް ދަތި ހާލަތެއްގަ މިއަދު މިއޮތީ. އެހެންވީމަ ސަރުކާރުން އެ ވިޔަފާރިތަކަށް ފައިސާ ފޯރުކޮށްދިނުމަށް މި ކުންފުނިތައް މެދުވެރިކޮށް ލިބެންޖެހޭ ފައިސާ އަވަހަށް ލިބޭނެ ގޮތެއް ހަދާދިނުމަށްޓަކާ ޚާއްޞަ ސިޔާސަތެއް އެބަ ގެންގުޅުއްވަންތޯ؟ ކޮބާތޯ އެކަން ކުރެއްވުމަށް ގެންގުޅުއްވާ ވިސްނުންފުޅަކީ؟ ދެވަނަ ސުވާލަކީ ހައުސިންއާ ގުޅޭ ސުވާލެއް. 23 އޮގަސްޓު މި 2018 ވަނަ ދުވަހު ނޫނަތޮޅު މަނަދޫގަ ރިޔާސީ އިންތިޚާބުގެ ކެމްޕޭނުގަ ވާހަކަ ދައްކަވަމުން ރައީސް ޞާލިޙު ވަނީ ވިދާޅުވެފަ، އެމަނިކުފާނުގެ ވެރިކަމެއްގަ ދިވެހިރާއްޖޭގެ ތިބި ކުލި ދައްކަން ޤާބިލުކަން ނެތް ފަރާތްތަކަށް ހިލޭ ބޯހިޔާވަހިކަން ފޯރުކޮށްދެއްވާނެ ކަމަށް. އޭގެ އިތުރަށް ވިދާޅުވެފަވަނީ އެމަނިކުފާނުގެ ސަރުކާރުން ހިންގަވާ ސޯޝަލް ހައުސިން މަޝްރޫއުތަކުގެ މި ކުލީގެ އަގު ހުންނާނީ 6000 ރުފިޔާއަށްވުރެ ދަށްކޮށް ކަމަށް. އެންމެ ފަހުން ހުޅުމާލޭގަ މި ސަރުކާރުން ފެށި މަޝްރޫއު އެޕޯލޯއާ ހަވާލުކޮށްގެން ހިންގާ މަޝްރޫއު، އެ މަޝްރޫއުގެ ދަށުން އަޅާ 1000 ހައުސިން ޔުނިޓުގެ ތެރެއިން 5500 ރުފިޔާ މި ދެނީ 60 ޔުނިޓް. އެއީ މިލްކު ނުވާ ގޮތަށް މި އަނެއް މި ކައުންސިލް ހައުސިންގެ ގޮތުގަ. ދެން މިދީ އެފޯޑަބަލް ހައުސިންގެ ގޮތުގަ ދެ ކޮޓަރީގެ 50، އެއީ 8000 ރުފިޔާއެއް، ތިން ކޮޓަރީގެ 170، މި ފްލެޓް އެއީ 13,000 ރުފިޔާއެއް. އެހެން ރައީސް ސޯލިހު ވެވަޑައިގެންނެވި ވައުދާ އެއްގޮތަށް ސޯޝަލް ހައުސިން ބޭނުންވެފަ ތިބި ގާތްގަނޑަކަށް 15,000 ކަމަށް ރައީސް އޭރު ވިދާޅުވި. އެ އެންމެންނަށް 6000 ރުފިޔާއަށްވުރެ އަގުހެޔޮކޮށް ސޯޝަލް ހައުސިން ފޯރުކޮށްދެވޭނެތޯ އަދި ކުލިދެއްކުމުގެ ގާބިލްކަން ނެތް ފަރާތްތަކަށް އޭރު ވައުދުވެވަޑައިގެންނެވި ގޮތަށް ހިލޭ ބޯހިޔާކަން ފޯރުކޮށްދިނުމަށްޓަކާ އެއްވެސް މަޝްރޫއެއް ސަރުކާރުން ފަށާފައި އެބައޮތްތޯ؟ ދެން މީގެ ކުރިން އޮތް ނޫސްވެރިންގެ ބައްދަލުވުމެއްގަ މަބްރޫކް ވިދާޅުވެފަ އޮތީ، ސަރުކާރުން ކެބިނެޓުގެ މަޝްވަރާ ކުރުމަށްފަހު ޑީޑޮލަރައިޒޭޝަންއާ ގުޅޭ ގޮތުން ނިންމާފައި ސިޔާސަތު ހާމަކުރައްވަވާނެ ކަމަށް ވިދާޅުވެ ދެއްވާނެ ކަމަށް. އެހެންނަމަވެސް އަދި މިހާތަނަކަށް އޭރު އަޅުގަނޑުމެން ކުރި ސުވާލަކަށް ޖަވާބެއް ލިބިފައެއް ނެތް. އެހެންވީމަ، މިހާރު އެމްއެމްއޭން އެބަ ބުނޭ މި ޑޮލަރުގެ މި ކަޅުބާޒާރު ބަންދުކުރުމަށްޓަކާ ސިޔާސަތުތަކެއް އޮތީ އެކުލަވާލެވި ސަރުކާރުން އެއަށް ތާއީދުކޮށްފައޭ. އެހެންވީމަ، ޖުމްލަކޮށް އޭރު ކެބިނެޓުން ނިންމި ނިންމުންތަކަކީ ކޮބައިތޯ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކުރެއްވި ސުވާލު އެއީ، ސަޕްލަޔަރުންނާ ކޮންޓްރެކްޓަރުން އަދި ހާއްސަކޮށް ކުދި އަދި މެދުފަންތީގެ ވިޔަފާރިތަކަށް ދޭންޖެހޭ ފައިސާގެ ކަންތަކުގަ. އަޅުގަނޑަށް އެނގެން ވަރަށް ފަހާ ޖެހެންދެން ވެސް ފިނޭންސް މިނިސްޓްރީން ގެންގުޅުއްވި މިންގަނޑެއް އަޅުގަނޑު ހަނދާންވަނީ 2 މަސް ދުވަހަށްވުރެ ދިގުލާގެން ދިޔަ ނުދިނުމަށް އެބޭފުޅުން މަސައްކަތް ކުރެއްވި. އެބޭފުޅުންނަށް ކޮށްފަ ހުންނަ އެކި އޮފީސްތަކުން ފޮނުވާ ބިލްތައް. އެހެން ނަމަވެސް، ތި ވިދާޅުވިހެން ބައެއް އެސްއޯއީތަކުގަ ގިނަ ދުވަސްވެފަ ހުރި ބިލްތައް ނުވަތަ ނުދެއްކި ހުރި ފައިސާގެ ވާހަކަ އަޅުގަނޑުވެސް އަޑުއަހަން. މިކަމުގަ އަޅުގަނޑު ފިނޭންސް މިނިސްޓްރީއާ އެންމެ ފަހުން ދެކެވުނު ވާހަކައިގަ އެނގޭ އެބޭފުޅުން މިހާރު އިތުރު މަސައްކަތްތަކެއް ކުރައްވާކަން އެނގިލައްވާނެ. މި އެސްއޯއީތަކުގެ ޕްރޮކިއުމަންޓްގެ އުސޫލުތަކަށް ބަދަލުތަކެއް ގެނެވުމަށް ފިނޭންސް މިނިސްޓްރީން އަންގާފަ ވޭ. އަދި އެއާ ގުޅިގެން އަމަލު ކުރަން ޖެހޭނެ ގޮތްތަކެއް އެބޭފުޅުން މޮނިޓަރ ކުރައްވަން ފައްޓަވާނެ ކަމަށް. އެހެން ނަމަވެސް، މިހާރު ކޮން އެސްއޯއީއެއްގަ ކިހާ ވަރަކަށްތޯ ހުރީ އެހެން ބުނާކަށް ނޭނގެ. އަޅުގަނޑަށް އެނގޭ ފިނޭންސް މިނިސްޓްރީން ޕްރޮކިއުމަންޓްގެ ކަންތައް އިތުރަށް ހަރުދަނާ ކުރުމަށް މަސައްކަތްތަކެއް ކުރަމުން އަންނަކަން. އިނގޭތޯ ޝިފްޒާން. ފިނޭންސް މިނިސްޓްރީން އިތުރަށް ސާފު ކޮށްލަން އަޅުގަނޑު އެދޭނަން އެކަންތައް. ދެން ދެވަނައަށް ތިކުރެއްވި ސުވާލުގަ އާދެ، ބޯހިޔާވަހިކަމަށް ބޭނުންވާ ފަރާތްތަކުގެ ތެރެއިން ކުލި ނުދެއްކޭނެ ފަރާތްތަކަށް ހައުސިން ޕްރޮވައިޑް ކޮށްދިނުން އެއީ ސަރުކާރުގެ ސިޔާސަތެއްގެ ގޮތުގަ ގެންގުޅޭ ވިސްނުމެއް. އިނގޭތޯ؟ ޝިފްޒާން ތި ފާހަގަކުރެއްވި ތިން ކެޓަގަރީ، އެ ފުރަތަމަ ކެޓަގަރީއަކީ ކައުންސިލް ހައުސިންއޭ މި ކިޔަނީ. އެ 5000 ރުފިޔާއޭ ތި ވިދާޅުވާ ކުލީގެ އަދަދު. ތަނެއް ހަދާއިރުގަ ކުއްޔެއް އެ އަދަދެއް ކިޔާފަ އެ މަސައްކަތް ކުރިއަށް ގެންދަން ޖެހޭނެ. މިތަނުން މިވެނި ވަރެއް ލިބޭ ތަނެއް ގޮތުގަ. އަދި ކޮންޓްރެކްޓަރ ފައިނޭންސިންގގެ ތެރެއިން ހާއްސަކޮށް ކުރާ ކަމެއް ވެއްޖާ ކޮންޓްރެކްޓަރަށް އޭގަ ހުންނާނެ ލިބޭ މަހު ކުއްޔެއް ކަނޑައެޅިފަ. އެބޭފުޅުންގެ ފީސިބިލިޓީ ހައްދަވާނީ މިވެނި ވަރެއް ލިބޭނެ ކަމަށް ބަލާގެން. އޭގަ ގެންގުޅޭ ވިސްނުމަކީ ކައުންސިލް ހައުސިންގެ ތެރޭގަ ހިމެނޭ ހައުސިން ޔުނިޓްތަކުގެ އެ ކެޓަގަރީއަށް ފާސްވާ ނުވަތަ އެ ކެޓަގަރީން ގޯތި ލިބޭނީ ވަކި އަދަދެއްގެ އާމްދަނީއަށްވުރެ ދަށުން އާމްދަނީ ލިބޭ އާއިލާތަކަށް އަދި ވަކި ހާލަތެއްގަ ދިރިއުޅޭ އާއިލާތަކަށް. އެގޮތަށް ކަނޑައެޅޭ އާއިލާތަކުގެ ތެރެއިން ކުލިދެއްކުމުގެ ގާބިލުކަން ނެތް ނުވަތަ ކުލީގެ ފުރިހަމަ މިންވަރު އެ 5000 ރުފިޔާ ދެއްކުމުގެ ގާބިލުކަން ނެތް ފަރާތްތަކަށް އެ ސަބްސިޑައިޒް ކޮށްދޭނީ ސަރުކާރުން. ދެން އެކަން ކުރާނެ މެކޭނިޒަމެއް މުޅިން ނިންމިފައި ނެތް. އެހެންނަމަވެސް އެންސްޕާ އާސަންދަ ތެރެއިން ވިޔަސް ވެސް ޕްލޭނިން މިނިސްޓްރީ ތެރެއިން އެ ސަބްސިޑީ ރަން ކުރި ކަމުގަ ވިޔަސް ސަބްސިޑައިޒް ކުރުމުގެ ވިސްނުން ގެންގުޅޭނީ ސަރުކާރުގެ ތެރޭ. ހަމަ 5000 ރުފިޔާ އެ ކުލި މުޅިން ނެގުމެއް ނޫން. އެހެން ނަމަވެސް އެކަމުގެ ގާބިލުކަން ނެތް ފަރާތްތަކަށް ސަރުކާރުން ސަބްސިޑައިޒް ކޮށްދީގެން ކުލި ކުޑަކޮށްދިނުން ނުވަތަ ކުލި އެކީގަ ކަނޑާލުން. އެޕޯލޯ ހައުސިން ޔުނިޓަކީ މުޅި މަންޒަރެއް ނޫން. އަޅުމެން އޭގެ ފަހުން ޕްލޭނިން މިނިސްޓްރީން، ޕްލޭނިން މިނިސްޓަރ އަޅުން ހިތުން ތިބޭފުޅުންނާ ޕްރެސްގަ ބައްދަލު ކުރައްވާ، ކައުންސިލް ހައުސިން ޔުނިޓްސް ހުންނާނެ އަދަދާ މިޑް ރޭންޖް އެފޯޑަބަލް ހައުސިން ޔުނިޓްގެ އަދަދުތައް ކިޔާދީފަ ވާނެ. ދެއްތޯ؟ ޖުމްލަ އަދަދުތަކެއް ހައުސިން ޔުނިޓްތަކުގެ އަދަދުތައް އަޅުން އިރާދަކުރެއްވިއްޔާ މި ޕްރެސްގަ ކިޔާލަދޭނަން އިނގޭތޯ ގާތްގަނޑަކަށް. ދެން ޓާގެޓްތަކެއް މިކަމުގަ ހުންނަނީ ޖުމްލަކޮށް ސަރުކާރުން އެޗީވް ކުރަން ބޭނުންވާ ވަރެއް ކޮންމެ ހައުސިން ޕްރޮޖެކްޓަށް އޭގެ ތެރެއިން އަދަދުތަކެއް ލައިގެން ގާތްގަނޑަކަށް އެޗީވް ކުރަން ބޭނުންވާ އަދަދެއް. 15,000 ޖުމްލަ ތިބެ އެނގިލައްވާނެ ޝިފްޒާން މުޅި ޕްރޮޖެކްޓުގަ ވެސް އެހާކަން ހާވަރު ޔުނިޓް މި އުޅެނީ. އެހެންވީމަ، އެއްކޮށް ކުލި ނުދައްކާ ގޮތަކަށް ނޫން ހުންނާނެ. އޭގެ ތެރެއިން ބައެއް. އިނގޭތަ؟ ޔާ. ސޯ، ޖުމްލަ ހައުސިން އެ އަދަދު. އެހެން ކައުންސިލް ހައުސިން އެ މިހާރު ޓާމްސް ޑިފައިން ކޮށްފަ ހުރި ގޮތް ތަފާތީ. ކައުންސިލް ހައުސިންއަކީ އެއް ކެޓަގަރީ، އެފޯޑަބަލް ހައުސިންއަކީ އެއް ކެޓަގަރީ، އަދި މިޑް ރޭންޖް ހައުސިންއަކީ އަނެއް ކެޓަގަރީ. ތިން ކެޓަގަރީއެއްގެ ހައުސިންގެ ވާހަކަ މި ސަރުކާރުން މިހާތަނަށް ދައްކާފަ ހުންނާނެ. އަޅުން ހިތުން ޕްލޭނިން މިނިސްޓްރީގެ ޕްރެސްތަކުގަ އެ ވާހަކަ ހަމަ ގައިމުވެސް ސާފުކޮށް ވިދާޅު އަޅުން ހުރި ޕްރެސްއެއްގަވެސް އެ ބޭފުޅުން އެ ވާހަކަ ދެއްކެވި މިނިސްޓަރ އަސްލަމް. ދެން ޑީޑޮލަރައިޒޭޝަންގެ ކަންތަކުގަ އަޅުން އިތުރަށް ސާފުކޮށްދޭނަން. އިނގޭތޯ އަޅުން އަތަކު ނެތް މި ވަގުތު ޖަވާބު. އޭގެ ފަހުން މިކޮޅަށް. މި ފަޅިއަށް ނުދެވޭ ދެއްތޯ. އައްސަލާމު ޢަލައިކުމް. މި މޭ 6 އިންކުއަރީ ކޮމިޝަންގެ ރެކޮމެންޑޭޝަންސްގެ ތެރެއިން ވިދާޅުވެފަ އޮތީ 34 ރެކޮމެންޑޭޝަނަކަށް އަމަލު ކުރަމުންދާ ވާހަކަ. ދެން އެ ރެކޮމެންޑޭޝަންސް ތަކަކީ ކޮބާތޯ؟ ދެން ރިލީފް ސްޓިމިއުލަސް ޕެކޭޖްތަކުގެ ތެރޭގަ ކުދި ވިޔަފާރިތަކަށް ދޫކުރާ ރޯދަމަހު އިއުލާންކުރި ޕެކޭޖަސްތަކުގެ ޑިސްޓްރިބިއުޝަން އަދިވެސް ނުފެށޭ. އެއީ ކީއްވެގެންތޯ؟ ދެން ކުރި މޫސަ ކުރި ސުވާލަކަށް ސީދާ ޖަވާބެއް ނުލިބޭތީވެ. މި ރައީސް ސޯލިހުގެ ވައުދުފުޅެއްތޯ ވެރިކަން ހިންގާ ނިޒާމު އިސްލާހު ކުރުމަށް ގާނޫނު އަސާސީއަށް އެއްވެސް އިސްލާހެއް ގެނައުމަށް މަސައްކަތް ކުރުމަކީ؟ އޯކޭ. ދެން އަދި އެއް ސުވާލު އިނގޭތޯ. މި ހިއުމަން ޓްރެފިކިންގ ވަރަށް ގިނަ މައްސަލަތަކެއް މި ދުވަސްކޮޅު ފާހަގަ ކުރެވޭ. މި އިންޑިއާގެ ވަރަށް ގިނަ އަދަދެއްގެ ރައްޔިތުން އޮޅުވާލާ ރާއްޖެއަށް ގެންނަ ކަމަށް. ރައީސްގެ ސަމާލުކަމަށް މިކަން އައިސްފަތޯ އޮތީ؟ ދެން މިކަމަށް އެއްވެސް ފިޔަވަޅެއް އެޅުމަށް ގަސްތު ކުރައްވާތޯ؟ އޯކޭ. ދެވަނައަށް ކުރެއްވި ސުވާލު. އަޅުގަނޑަށް އެމްބިގުއަސް އެ ސުވާލު، ރައީސްގެ ވައުދުފުޅުތަކުގެ ތެރޭގަ ވޭތޯ ރާއްޖޭގެ ވެރިކަމުގެ ނިޒާމް ހަރުދަނާ ކުރުމަށް މަސައްކަތް ކުރުމަށް އެއްތޯ؟ ކީއްތޯ؟ ވެރިކަމުގެ ނިޒާމް ބަދަލު ކުރުމަށް. އަޅުގަނޑު ހިތުން އެ އެމްބިގުއަސް އަޅުގަނޑަށް ވާ ސަބަބަކީ ވެރިކަން ހިންގާ ނިޒާމެއް، ނިޒާމްގެ ވާހަކައަށް ވުރެ ބޮޑަށް ވެރި އިސްލާހު ކުރުމުގެ މަސައްކަތްތަކެއްގެ ވާހަކަ ދައްކަވާތީވެ. ރައީސް، އަސްލު ހަގީގަތުގަ ތި އައްސަވާ ސުވާލަކީ ރައީސްގެ ވައުދުފުޅެއް ވޭތޯ ބަރުލަމާނީ ނިޒާމަކަށް ބަދަލު ކުރަން. އެހެން ނޫންތޯ؟ އެހެނެއް ނޫންތޯ؟ އެއީތޯ ސުވާލަކީ؟ އޯކޭ. އަޅުގަނޑު އަސްލު އޭގަ ސްޓްރަގަލް މިކުރާ ސަބަބަކީ މިސާލަކަށް ވެރިކަން ހިންގުމުގެ އިސްލާހުތައް ގެނައުމުގެ މަސައްކަތްތަކުގެ ތެރޭ ހުންނާނެ ހިންގުމަށް ގެންނަ ބަދަލުތައް، ލާމަރުކަޒު ކުރުމަށް ގެންނަ ބަދަލު، ކޮރަޕްޝަން ހުއްޓުވުމަށް ގެންނަ ބަދަލުތައް. އެގޮތަށް އެ ސުވާލު އެބަ އާބިޓަރީ ވޭ އަޅުގަނޑު މި ބުނަނީ. ޔާ، އެ ސުވާލުގެ ޖަވާބު އަޅުގަނޑު ދިނީ. ކުރީ ސުވާލުގަ އަޅުގަނޑު ބުނީ ވައުދުވެ ވަޑައިގެންނެވި ކަންތައްތަކަކީ މެނިފެސްޓޯއެއްގަ ލިޔެވިފަ މިހާރު ހުރި ކަންތައްތަކެއް. މޫސަ ވެސް ފާހަގަކުރެއްވި އެއްކަމަކީ މިހާރު މެނިފެސްޓޯގައި ސީދާ އެކަމަކަށް ގުޅިފައިވާ ޕާޓީތަކުގެ މެނިފެސްޓޯއަށް އަމަލު ކުރަމުން ދާނެ. އޭތި ދެން އަމިއްލަ ކިޔުއްވާލައްވާ. އެޔަކު ހިޔެއް ނުވޭ އެއްވެސް ހިސާބެއްގަ އެހެން އޮތްހެނެއް ލިޔެވިފައި. ދެއްތޯ؟ އަޅުން ހިތުން އެހެން ބޭފުޅުންނަށް މިހާރު ސާފުވާނެ އަޅުން މި ބުނާ ވާހަކަ. ދެން އަޅުން ޖެހިލާނަން ދެން ހުރި ސުވާލުތަކަށް. 30 ރެކޮމެންޑޭޝަންގެ ކަންތަކުގަ އަޅުން އެދިފަ ވާނެ މިހާރު އޭގެ ތެރެއިން ގައުމީ ސަލާމަތަށް ނުރައްކާ ނުވާނެ ލެވެލްގަ އައިޑެންޓިފައި ކޮށްދިނުމަށް 38 ކަންތައް އެބައޮތް މަސައްކަތް ކުރެވޭ. އޭގެ އެބަހުރި ތާރީހުތަކެއް ވެސް އެ މަސައްކަތް ފެއްޓުނު. އެހެންމަ އަޅުން އެދިފަ ވާނެ އަޅުމެންނަށް ސެކިއުރިޓީ ސައިޑުން ކްލިއަރ ކޮށްދިނުމަށް އޭގެ މީޑިއާތަކާ ހިއްސާ ކުރެވޭނެ ލެވެލްއަކީ ކޮބާތޯ އެ މައުލޫމާތު. އިރާދަކުރެއްވިއްޔާ ދެން އަންނަ ޕްރެސްއަކަށް އަންނައިރު އަޅުން އަތުގަ އެ މައުލޫމާތު އޮންނާނެ. ދެން ތިންވަނަ ތި ވިދާޅުވި ކަންތައް، މި ރާއްޖެއަށް މީހުން އެތެރެ ކުރުމުގަ އޮޅުވާލާގެން މީހުން އެތެރެ ކުރުމާ، ލަނޑު ދިނުމާ، މިފަދަ ކަންތައްތައް އެއީ އޭގެ ސަބަބުން އިންސާނީ ވަގުފާރިއަށް ވާ ކަންތައްތައް އަދި އެތައް ބަޔަކު ހާލުގަ ޖެހި ދާނެ ކަހަލަ ކަންތައްތައް ފާހަގަ ކުރެވިފަ ވޭ. އެކަންކަމަށް މިހާރު އިމިގްރޭޝަނާ ޕޮލިހާ ގުޅިގެން މަސައްކަތް ކުރައްވަމުން ގެންދަވަނީ. ކީއްތޯ؟ އެއީ ރޯދަމަހު އިއުލާން، މިހާރު އަޅުގަނޑަށް އެނގިގެން، އެކި އެކި ގޮތްގޮތަށް އިނގޭތޯ އިކޮނޮމިކް ސްޓިމިއުލަސްއަށް އާދެ، މިހާތަނަށް އައިއިރުގަ މިއަހަރު، މުޅިއަކު ޖުމްލަ ކޮވިޑްގެ ފަހުން، ބީއެމްއެލް މެދުވެރިކޮށް މިވަނީ 709 މިލިއަން، އާދެ، ހަރަދު ކުރެވިފަ. އަދި، އީއައިބީ ލޯން ސްކީމްގެ ތެރެއިން ފޭސް އެކެއް މީގެ ފައިސާ އަދި ދޫ ނުކުރެވި އެހެރީ. އެއީ، 354 މިލިއަން. އަދި އެސްޑީއެފްސީ މެދުވެރިކޮށް މިހާރު، މި ކޮވިޑް ރިކަވަރީއަށް، ހޭދަ ކުރެވިފަ އެބަވޭ 363 މިލިއަން ރުފިޔާ. އެއީ އެކި އެކި ސްޓޭޖްތަކުގަ، ދޫކުރެވިފަ ހުރި އެމައުންޓްތައް އެއްކޮށް. ފުރުސަތު. މި އާސް ބުނިންދަތާ ކުރައްވާ ދެން އަޅުމެން ކޮޅަށް ދާން. އާސް. އަޒްހަރް ރާޖް ޓީވީ އިނގޭތޯ. މިހާރުވެސް، އެމްއެމްޕީއާރްސީގެ މައްސަލާގެ، ހިޔާނާތުގެ މައްސަލާގެ ތަހުގީގުތައް ކުރިއަށް ދާއިރު، މި ހިޔާނާތުގެ ތެރޭގައި އެބަ ހިމެނޭ ސަރުކާރުގަ މިހާރު، ތިބި އިސް، ބައެއް ބޭފުޅުން ވެސް މީގެ ތެރެއިން ހަމަ ފާހަގަކޮށްލެވޭ، ޔޫތު މިނިސްޓަރ އަޙްމަދު މަހުލޫފްގެ މައްސަލަ. މި މައްސަލަ ދިގު ލައިގެން ދާތީ މިނިސްޓަރ މަހުލޫފްގެ ވެސް ކަންބޮޑުވުން އެބަހުރި. ކިހާ ތާކުތޯ މިނިސްޓަރ މަހުލޫފްގެ މައްސަލަ އެއްކޮށް ނިމޭވަރު ވާނީ. ދެން ހަމަ، ރައީސް ނަޝީދަށް، އެބަވޭ ވަކީލުންތަކެއް ހަމަޖައްސާދީފަ. މި ވަކީލުންގެ ހަރަދުތައް ކުރަނީ ކޮން ފަރާތަކުންތޯ؟ ދެން އަދި އެބަ އަޅުގަނޑުގެ ސުވާލު. އެއީ، ރައީސް ނަޝީދާ އުއްތަމަ ފަނޑިޔާރަށް ގެކޮޅެއް ހަމަޖައްސަދޭއިރު، މި ގެކޮޅުގެ މަސައްކަތް ކުރަނީ، ކޮން ފަރާތަކުންތޯ މި ގެކޮޅަށް ޚަރަދު ކުރައްވަނީ؟ މި މަސައްކަތް ކުރިއަށް ދާނީ ޕީއެސްއައިޕީ މަޝްރޫއެއްގެ ތެރެއިންތޯ އެގޮތަށް؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކުރެއްވި ސުވާލަކީ، ކިދު؟ އާދެ. މިނިސްޓަރ މަހުލޫފާ ގުޅޭ ސުވާލެއް ސްޕެސިފިކް ކޮށްދެއްތޯ އެ މައްސަލަ ލަސްވާތީ. ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހުގަ، މިހާރު އެ މައްސަލަ އޮތީ. ދެން އަޅުމެންނަކަށް، އިތުރަކަށް ނޯންނާނެ މިވަގުތު ކުރަން ޖެހޭ ކަމެއް. ޕްރޮސިކިއުޓަރ ޖެނެރަލް، ކޯޓަށް ފޮނުވަން ނުވަތަ އެއަށް ބޭނުންވާ ހެކި ހަމަވޭތޯ ނިންމުން އެ މަސައްކަތުގެ ތެރޭގަ، އެ އުޅުއްވަނީ މިހާރު. ސޯ، އަޅުމެންގެ، ދައުރުން ބޭރުގަ އެ ކަންތައް އެ އޮންނަނީ މި ވަގުތު. ދެން ދެވަނަޔަށް ތި ކުރެއްވި ސުވާލު، ލޯޔަރުން، ހޯދުމުގެ ކަންތައް ދެއްތޯ ރައީސް ނަޝީދަށް. އެކަމުގަ، މަސައްކަތް ކުރެވިފަ އޮތް ގޮތަކީ، ބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ ކްރިމިނަލް މައްސަލައެއް، ޖިނާއީ، މައްސަލަޔަކީ މިކަމުގަ އާއްމު އުސޫލެއްގެ ގޮތުން ހަމަޖެހިފަ އޮންނަ ގޮތަކީ ވިކްޓިމްގެ ސައިޑުން، ރެޕްރެޒެންޓް ކުރާނީ، ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ ފަރާތުން. ދެން، މީގެ އިތުރަށް، އާއިލާގެ އެދިލެއްވުމަކަށް އަދި ރައީސުލްޖުމްހޫރިއްޔާ ވެސް އެގޮތަށް ފެނިވަޑައިގަންނަވާތީވެ، އެ އެދިލެއްވުމާ އެއްގޮތަށް، ހަމަޖެއްސުނު، އެންވޯއީއެއް ރާއްޖެއަށް ހާއްސަ. އަދި އެބޭފުޅާ، ފާއިޒް އައްބާސް މަސައްކަތް އެ ކުރައްވަނީ، މިހާރުވެސް މަސައްކަތް ކުރައްވަނީ އެންވޯއީގެ ހައިސިއްޔަތުން ޕްރޮސިކިއުޝަންގެ މަސައްކަތްތަކާ ހަމަޔަށް ބައްލަވަމުން ގެންދަވާނެ. އަދި އެބޭފުޅުން، މިކަންތައްތައް ކަންތައް ރަނގަޅަށް ދޭތޯ ބައްލަވާ، ރައީސް ނަޝީދަށްވެސް، މަޖިލިސް ރައީސްގެ ހައިސިއްޔަތުން އަދި ރައީސުލްޖުމްހޫރިއްޔާއަށްވެސް އެކަމުގެ އަޕްޑޭޓްތަކާ އެބޭފުޅާ ފެނިވަޑައިގަންނަވާ ގޮތަށް، އަންގަމުން، ގެންދާނެ. އިނގޭތޯ؟ ދެން މިހާރު އޭގެ އިތުރުން އެއްކަމަކަށް ރައީސް ނަޝީދު، އަޅުން ހިތުން، އަޅުން ނޫސްތަކުން ޕީޖީއަށް، އެދިވަޑައިގެންފަވޭ، ނާޒިމް ސައްތާރަކީ، ލޯޔަރެއްގެ ގޮތުގަ ދެން އޭގެ ފަހުން އެހެން އިތުރު ލޯޔަރެއް. އުސޫލެއްގޮތުން މިހާރު އެ އިހުތިޔާރީ، ކަމެއް އެ ކުރައްވަނީ، ލިބިވަޑައިގެންވާ އިހުތިޔާރެއްގެ ބޭނުން ކުރައްވާ އިތުރު ރެޕްރެޒެންޓޭޝަން އެ އެކަމުގައި، ދައުލަތުގެ ހަރަދެއް ނޯންނާނެ. ދެން، ރެޒިޑެންސްތައް ކަނޑައެޅުމުގަ އާދެ ގާނޫނުން އެ ލާޒިމް ކުރަނީ، އެކަން ކުރުމަށް، އެހެންވީމަ، ސަރުކާރުގެ ބަޖެޓުން އެ މަސައްކަތް ކުރާނެ. މިފަޅިން މުއާޒް. މުއާޒް، ޕީއެސްއެމް ނިއުސްގެ ފަރާތުން އިނގޭތޯ. ދެން މަބްރޫކް، ފަށަމުން ވެސް ވިދާޅުވެއްޖެ، ދެން ލެޖިސްލޭޓިވް އެޖެންޑާގަ ހިމެނޭ ބައެއް ބިލްތައް މިކޮޅަށް ލިބެމުން ދާ ވާހަކަ، ހާއްސަ ގޮތަކަށް މި ހަފްތާގެ ތެރޭގަ މަޖިލީހަށް ބިލެއް ހުށަހަޅާ ވާހަކަ ވެސް ވިދާޅުވެއްޖެ. ނަމަވެސް އަޅުގަނޑަށް ފެނިގެން ދިޔަ މި ދައުރު ފެށުމާއެކީގަ މަޖިލީހުގަ މާ ގިނަ މަސައްކަތްތަކެއް ނެތް ވާހަކަތަކެއް އަޑުއިވިގެން ދިޔަ. ދެން ހުށަހަޅާފަ ހުރި ބިލްތަކަށް ބަލާލާއިރު ހަމަ ވަރަށް ކުދި ކުދި ބިލްތަކެއް ވީމަ މާ ބޮޑު މަސައްކަތްތަކެއް ނުވެއްދޭ. އެހެންނަމަވެސް، ބަންޑާރަ ނައިބުގެ އޮފީހުން ފޮނުވާފައިވާ ލެޖިސްލޭޓިވް އެޖެންޑާއާ އަދި މި ހާމަކުރި މައުލޫމާތަކަށް ބަލާލާއިރު ވަރަށް ގިނަ ބިލްތަކެއް އެބަހުރި. އެހެންވީމަ ބިލްތައް ލަސްވެގެން މިދަނީ ކީއްވެގެންތޯ؟ މި ރައީސް އޮފީހަށް ލިބުމަށް، ރައީސް އޮފީހުގެ ތެރެއިންތޯ ލަސްވެގެން މިދަނީ ނުވަތަ ކޮން ހިސާބަކުންތޯ މި ބިލްތައް ލަސްވެގެން މިދަނީ މަޖިލީހާ ހިސާބަށް ދިޔުމުގަ؟ ދެން އަޅުގަނޑު އަނެއް ސުވާލަކީ، ދެން ފަހަރެއްގަ މި އެޗްއޯއީސީން ވެސް މި މައުލޫމާތު މި ސަރުކާރާ ވެސް ކޮންމެސް ވަރަކަށް މަޝްވަރާ ކުރެވިފަ އޮތުމަކީ އެކަށީގެންވާ ކަމެއް. ކޮންމެސް ވަރަކަށް ވާހަކަ ދެކެވޭ މި ވެކްސިންގެ ބޫސްޓަރ ޑޯޒެއް ނުވަތަ މި ތިންވަނަ ޑޯޒެއްގެ ވާހަކަ ވެސް. ދެން މިކަމުގަ ދެން ބައެއް ފަރާތްތަކުން ސުވާލު އުފައްދާ ނަމަވެސް އަދި ސީދާ މި ސަރުކާރުން މިކަމުގަ ގެންގުޅޭ ސްޓޭންޑެއް ރައްޔިތުންނަކަށް އެހާ ސާފެއް ނޫން ކަންނޭނގެ. އެކަން ސާފުކޮށްދެއްވާފަ ރަނގަޅު. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ މުއާޒް. ފުރަތަމަ އަޅުގަނޑު ހިތުން އާދެ، މަޖިލީހަށް ފޮނުވުނު ބިލްތަކުގެ ކަންތަކުގަ އަޅުގަނޑަށް ހަމަ ގައިމުވެސް ވަރަށް ހާއްސަކޮށް ފާހަގަކުރެވޭ ވަރަށް މުހިއްމު ދެ ބިލެއްގެ ވާހަކަ އަޅުގަނޑު ތަފްސީލް ކުރީ މިއަދު. އެ ފަޅުރަށްތަކާ ބިލްގެ ވާހަކަ އަދި އޭގެ އިތުރުން ހެއްކާ ބެހޭ ގާނޫނު. މީގެ އިތުރުން އިލެކްޓްރޯނިކް ޓްރާންސެކްޝަން ބިލް މިހާރު ފޮނުވިފަ އޮތްވެސް ހަގީގަތުގަ އެއީ ޒަމާނާ އެއްފެންވަރަށް ރާއްޖޭ ގާނޫނު އަސާސީ ނުވަތަ ގާނޫނުތައް ގެނެވުމަށް ވަރަށް މުހިއްމު ބިލެއް. މިހާރު ހިނގާ ގިނަ ޓްރާންސެކްޝަންތައް ހިނގަނީ އިލެކްޓްރޯނިކަލީ. އެހެން ނަމަވެސް އެކަން ރެކޮގްނައިޒް ކުރާ މިންގަނޑުތައް ކަނޑައަޅާ ބިލެއް ނުވަތަ ގާނޫނެއް ރާއްޖޭގަ ސާފުކޮށް ނޯވޭ. އެހެންވީމަ މިކަން، ސޯ، ބިލްތަކުގެ ގޮތުގަ ވަރަށް މުހިއްމު ބިލްތަކެއް މިހާރުވެސް އެބަދޭ. ދެން ތި ވިދާޅުވިހެން ކޮންމެ ދުވަހަކު ފަހަރުގަ ބޮޑު ބަހުސްއެއް ތަޅުމުގަ ކުރާނެ ވަރަށް ކަންކަން ނުހުރެދާނެ. އެހެންނަމަވެސް ކޮމިޓީ ސްޓޭޖުގަ މިހާރުވެސް ހަމަ ކޮންމެ ދުވަހަކުވެސް މަޖިލީހުގަވެސް މަސައްކަތްތައް ހިނގަމުން އެބަ ދޭ. ދެން އިރާދަކުރެއްވިޔާ މި ހަފްތާގެ ތެރޭގަވެސް އިތުރު ބިލެއް ފޮނުވޭ ވާހަކަ އަޅު މި ބުނީ، އެވެސް ހަމަ މުހިއްމު ބިލަކަށް ވެގެން ދާނެ. އެ އިނގޭތޯ. ދެން ދެވަނައަށް ތި ކުރެއްވި ސުވާލު އަޅުން ހިތުން، ރާއްޖޭގަ މިހާތަނަށް މި އޮޕަރޭޓް ކުރަމުން އަންނަ މެކޭނިޒަމް އެއީ ހެލްތް ޕްރޮފެޝަނަލުންގެ ގޮތުގަ އޮންނަ ބޮޑު މިހާރު ވެކްސިނޭޝަން ކޮމިޓީއެއް އެ އޮވޭ. އޭގެ ތެރޭގަ ހިމެނޭ ހެލްތް ޕްރޮފެޝަނަލުން ޖުމްލަ ގޮތެއްގަ އެ ތިއްބެވީ. ދެން މިކަންކަމުގެ ގޮތް ނިންމަވަނީ އެބޭފުޅުން ކިހިނެއްތޯ ކުރިއަށް ދާންޖެހެނީ މިކަން ކުރުމުގަ ރިއާޔަތްކުރަނީ ޑަބްލިއުއެޗްއޯއާ ދުނިޔޭގެ އެހެން ޖަމިއްޔާތަކުން ނިންމާ ނިންމުމާ ހޯދޭ ހޯދުންތަކަށް، މިކަމުގަ ނެތް ވަކި ގޮތަކަށް އެބޭފުޅުން ތިންވަނަ ޑޯޒަކާ ގުޅޭ ގޮތުން ނިންމާފައި އަދިއެއް މިހާތާކަށް. އިނގޭތޯ؟ އަޅުގަނޑު އުމްނާ އިނގޭތޯ ޖަޒީރާއިން. މިއަދު ރައްޔިތުންގެ މަޖިލީހުގަ ބަހުސް ކުރެވިގެން މިދިޔައީ ފަޅުރަށްރަށުގެ ޤާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލާ ގުޅޭ ގޮތުން. ދެން މިއަދު މެމްބަރުން ކުރެއްވި ބަހުސަށް ބަލާލާއިރުގަ ބައެއް މާއްދާތަކާ ގުޅޭ ގޮތުން ކަންބޮޑުވުން ފާޅު ކުރައްވާފަ އެބަވޭ. ހާއްސަ ގޮތެއްގަ ލާމަރުކަޒީ ގާނޫނާ ފުށުއަރާ ބައެއް މާއްދާތައް ހުރުމާ އަދި ކައުންސިލްތަކުގެ ބާރުތައް ވެސް ހަނިވާ ކަމަށް އެ މެމްބަރުން ގަބޫލު ކުރައްވާ. އެއީ، މި ކައުންސިލެއްގެ އިހްތިސޯސްގެ ތެރެއަށް ވަންނަ ރަށެއް ސިނާއީ މަސައްކަތަށް ދޫކުރާ ކަމަށް ވާނަމަ، އެ ކައުންސިލެއްގެ އިހްތިސޯސްގެ ދަށުން އެރަށް ނެގުމުގެ ބާރު މިނިސްޓްރީއަށް ލިބިދޭ ގޮތަށް އޮތްއިރުގަ ކައުންސިލްގެ ލަފާ ހޯދަން ނުޖެހޭ ނޫނީ އެކަހަލަ ގޮތަކަށް އެ މާއްދާ އޮތުމުން. ކީއްވެގެންތޯ މިކަހަލަ އިސްލާހެއް ސަރުކާރުގެ ފަރާތުން މި ބިލްގަ ހިމަނާފަ މިވަނީ؟ ދެވަނަ ސުވާލެއްގެ ގޮތުން އަހާލަން ބޭނުންވޭ، އަދިވެސް އަބޫދާބީއާ ޔޫކޭގެ ރެޑް ލިސްޓުގަ ރާއްޖެ އެބައޮތް. ކީއްވެގެންތޯ އަދިވެސް ރާއްޖެ މި ލިސްޓްތަކަށް މި ހިމެނެނީ؟ އަދި މި ލިސްޓުން އުނިކުރުމަށްޓަކާ ކޮބާތޯ ސަރުކާރުން ކުރަމުން ގެންދާނެ މަސައްކަތްތަކަކީ؟ ޝުކުރިއްޔާ. ފުރަތަމަ ކުރެއްވި ސުވާލުގަ ރާއްޖޭގަ ކުރިން ނެތް ކަނޑައެޅިފައި މިންގަނޑެއް ކައުންސިލްތަކަށް އިހުތިސޯސްގަ ހުންނަ ރަށްތައް ބޭނުން ކުރެވޭނެ. ދެން އެކަންކަން ކަނޑައެޅުމަށް ކިހިނެއްތޯ ސަރުކާރާ ކައުންސިލްތަކާ ގުޅިގެން މި މަސައްކަތް ކުރިއަށް ގެންދާނީ އޭގެ ތަފްސީލް ކުރަނީ. ރައްޔިތުންގެ މަޖިލީހަށް ބިލެއް ފޮނުވާ ބަހުސް ކުރުމުގެ އެއްބޭނުމަކީ، އެ ބިލްގަ ހުންނަ މިފަދަ މައްސަލަތައް ފާހަގަކުރުން. ތިބޭފުޅުން އެނގިވަޑައިގަންނަވާނެ އެތައް ފަހަރަކު އަޅުގަނޑުމެން މި ވާހަކަ ދެއްކިފައި ކަމެއް އެއީ، މަޖިލީހަށް ބިލެއް ފޮނުވާ އިރުގަ އެއަށް ބަދަލެއް ނާންނަން ނުވަތަ ނުގެންނަން އެކްސްޕެކްޓް ކޮށްގެނެއް ނޫން ސަރުކާރުން ފޮނުވަނީ. ހުންނަ ކަންބޮޑުވުންތަކަށް އެޑްރެސްކޮށް އެ ބިލްތައް ރަނގަޅު ކުރުމަށް، އެގޮތުން ފާހަގަކުރެވޭ ކަންކަމަށް ހަމަ އެޑްރެސް ކުރަމުން ގެންދާނެ ސަރުކާރު ވެސް އެކަމަށް އޯޕަންކޮށް އޮންނާނެ. ދެވަނައަށް ކުރެއްވި ސުވާލު ޔޫކޭ އަބޫދާބީގެ ލިސްޓުގަ ދެން އެބޭފުޅުންގެ އެ ރިވިއު ޕީރިއަޑާ ދިމާވި ކަންތައްތައް އަޅުމެންނަށް ދެރަކޮށް ދިމާވި ކަމެއް އެ ކަމަކީ. ދެން އޮންނަ ރިވިއު ޕީރިއަޑަކަށް ޔޫކޭގަ ވެސް ބަލާނެ. އެހެމަ އެ ހިސާބަށް ދަންދެން އިތުރަކަށް ބެލުމެއް ނޯންނާނެ. ދެން މިހާރު އެމްބެސެޑަރސް ފާހަގަ ކުރައްވާފައި ފަދައިން އެބޭފުޅުން އެ ރިކުއަރމަންޓްތަކަށް ބުރަދަން ދޭ ގޮތަށް ގެނައި ބަދަލެއްގެ ސަބަބުން މިކަން ދިމާވޭ. އެހެންމަ މިހާރަކު އެފަދަ ހާލަތެއް ނޯންނާނެ. ބޭފުޅުން ދެން ހައްދަވާ ރިވިއުގެ އިރާދަ ކުރެއްވިޔާ ފެނިވަޑައިގަންނަވާނެ ހަމަ ރަނގަޅަށް އެކަން ކުރެވެން. އެނގިލައްވާނެ ރާއްޖޭގެ ހާލަތު ދުނިޔޭގެ މާ ގިނަ ގައުމުތަކަށް ވުރެ ރަނގަޅުވެފައި ހާލަތެއްގަ މިކަން ދިމާވި. އެހެން ނަމަވެސް އެބޭފުޅުން ބައްލަވާ މިންގަނޑަށް އައި ބަދަލެއްގެ ސަބަބުން. ނަޒާރު. އަން ނަޒާހަތު ވަގުތު އިނގޭތޯ. ފުރަތަމަ ސުވާލަކީ، ކުރީގެ ރައީސް އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް މިވަގުތު ރާއްޖޭން ބޭރުގަ ހުންނެވިއިރު، އެމަނިކުފާނަށް ދެވުނު ހަމަލާއެއް ފަހުގަ އަދިވެސް ރައްކާތެރިކަން ނެތްކަމަށް ތަކުރާރުކޮށް އެބަ ވިދާޅުވޭ، މަޖިލީހުގެ މެމްބަރުން ވެސް އެބަ ވިދާޅުވޭ، ސަރުކާރުން ވެސް ދޭންޖެހޭ ސަމާލުކަން ނުދެއްވާ ކަމަށް. އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް ވިދާޅުވީ، އެމަނިކުފާނު ބޭނުންވަނީ ވީހާވެސް އަވަހަށް ރައީސް އަނބުރާ ވަޑައިގެން ހިދްމަތް ކުރެއްވުމެއް. އެހެންނަމަވެސް، ޕީއެންސީގެ ނާއިބް ރައީސް ވެސް ވިދާޅުވެފަ އެބަވޭ ސަރުކާރުގެ ރޭވުމެއްގެ ތެރެއިންނޭ އަދިވެސް ރައީސް ނަޝީދު ވަޑައި ނުގެން ހުންނެވީ. އަޅުގަނޑުގެ ސުވާލަކީ ތަފްސީލްކޮށް ދެއްވަފާނަންތޯއޭ، ކޮބާތޯ ތިބޭފުޅުން އިތުރަށް ކުރައްވާ މަސައްކަތަކީ ރައީސް ނަޝީދު އެ ބޭނުންވާ ޔަގީންކަން ދެއްވުމަށް އަދި އެ ވީހާވެސް އަވަހަކަށް ރައީސް ނަޝީދު އަނބުރާ ގެންނެވުމަށް. އެއީ، ތިން ބާރުގެ ތެރެއިން އެއްބާރުގެ ވެރިޔަކު ރާއްޖޭގެ ނެތި ނިޒާމް ކުރިއަށް ދިއުމަކީ އެއީ ކަންބޮޑުވާ ކަމެއް ގޮތުގަ އިދިކޮޅު ފަރާތްތަކުން ވެސް އެބަ ފާހަގަކުރައްވާ. ދެވަނަ ސުވާލަކީ، އެކި އިންތިހާބްތަކުގަ ބައިވެރިވެ، ކާމިޔާބު ނުކުރެވޭ ފަރާތްތަކަށް އަދި ނަން އަނބުރާ ގެންދަވާ ފަރާތްތަކަށް ބައެއް ބޭފުޅުން އެބަހުރި ސަރުކާރުގެ ތެރެއިން ވަޒީފާ ދެއްވާފަ. ބައެއް ބޭފުޅުން އެބަ ސުވާލު އުފައްދާ މީ މިވަގުތު އެމްޑީޕީގެ ތެރޭގަ ހިޔާލު ތަފާތުވުން އޮތް އިރުގަ ސަރުކާރުން ނުފޫޒު ފޯރުވުމުގެ ގޮތުން ކުރައްވާ ކަމެއްތޯ؟ އެ ކޮންމެ ގޮތެއް ވިޔަސް ސަރުކާރުން ލިބޭ ވަޒީފާތަކަށް އެބަ ބަރޯސާވޭ ވަރަށް ގިނަ ބޭފުޅުން. އެއީ، ބައެއްފަހަރު ވައުދުތައް ވެސް ވެފަ މި ހުންނަނީ. މިވެނި ކަހަލަ މަގާމްތަކެއް ލިބޭނެ ކަމުގެ އުއްމީދުގަ ކަންކަން ކުރައްވާ ބޭފުޅުން ވެސް އެބަ ތިބި. ދެން، ކުރީގަ ހަސަން އަދި މޫސަ ވެސް ކުރެއްވި ސުވާލަށް ކޮންމެސް ވަރަކަށް ޖަވާބެއް ދެއްވާފަ ވަރަށް ޑިޕްލޮމެޓިކް ގޮތެއްގަ ނަމަވެސް، ބަރުލަމާނީ ނިޒާމްގެ ވާހަކަ. އެންމެ ފަހުން ބޭއްވި ނޫސްވެރިންގެ ބައްދަލުވުމުގަ ރައީސް ވިދާޅުވީ އެމްޑީޕީގެ އެތެރޭގެ ހަމަޖެހުން ޚުދު ރައީސަށް ވެސް މުހިއްމު ވާހަކަ. އަދި އެކަން އިސް ކުރައްވާނެ ވާހަކަ ވެސް އެކަމަށް ފިޔަވަޅުތައް ވެސް އަޅުއްވާނެ ވާހަކަ. އެނގިވަޑާނުވާން މިވަގުތު ވެސް ޕެޓިޝަނެއް ވެސް އެބަ ކުރިއަށްދޭ. އެމަ ކޮބާތޯ މަބްރޫކްގެ ޚިޔާލަކީ އަދި ސަރުކާރުން އެފަދަ އިސްނެގުމެއް ނަންގަވާނެތޯ އެފަދަ ހާލަތެއް އައިސްނަމަ، އެއީ މަޖިލީހުގެ ތެރޭގަސް ބައެއް މެމްބަރުން އެބަ ސޮއި ކުރައްވާ ބައިބައިވުން އޮތް ކަމެއްގެ ގޮތުގަ މި ފާހަގަކުރެވެނީ. މަބްރޫކް ތާއީދު ކުރައްވަނީ ބަރުލަމާނީ ނިޒާމަށްތޯ ނޫނީ ކޮބާތޯ ރައީސްގެ ޚިޔާލަކީ؟ ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ ނަޒާރު. މި ފުރަތަމަ ސުވާލުގެ ޖަވާބު، އަޅުގަނޑަށްވެސް، އެންމެނަށްވެސް، އެމްޑީޕީގެ ކޮންމެ މެމްބަރަކަށްވެސް މުހިއްމު ކަމެއްގެ ވާހަކަ ތި ފާހަގަކުރެއްވީ. އަދި މުޅި ރާއްޖެއަށްވެސް، ތިން ބާރުގެ ތެރެއިން އެއްބާރުގެ ވެރިއެއް ގޮތުން ރައީސް ނަޝީދު ހުންނަވާއިރުގަ ވަޑައިން މަސައްކަތް ފެއްޓެވުމަކީ. މިކަން ކުރުމަށް، މަސައްކަތްތައް ކުރެވެމުން ދާ ވާހަކަ ރައީސް ވެސް ވިދާޅުވިކަން ތި ފާހަގަކުރެއްވީ ނަޒާހަތުވެސް. މީގަ ދެކަމެއް އޮތީ އިނގޭތޯ. ފުރަތަމަ ކަމަކީ އިތުރަށް ރައްކާތެރިކަން ކަށަވަރު ކުރުމުގެ ގޮތުން، ހޯދަންޖެހޭ ތަކެއްޗާ، އެކަމަށް ސެކިއުރިޓީއަށް ބޭނުންވާނެ އިތުރު ކަންކަން ކުރުމަށް ބޭނުންވާ ހަރަދު ކުރުމަށް އެއަށް ބޭނުންވާ ތަކެތި ހޯދުމުގެ މަސައްކަތް މިހާރުވެސް ކުރަމުން އެމްއެންޑީއެފުން އެބަ ގެންދަވާ. އަދި އެބޭފުޅުން ކަނޑައަޅުއްވާފަ އެބަ ހުރި އެކަމަށް ބޭނުންވާނެ އިތުރު ކަންކަން. މީގެ ބައެއް ކަންކަން 241 ކޮމިޓީ ރިޕޯޓްގަވެސް ފާހަގަކުރައްވާފަ ހުރި. ދެން އަޅުން ކުރިން ބުނިހެން 241 ކޮމިޓީ ރިޕޯޓްގައި އޮތީ، ދެކަމަކަށް އަލިއަޅުވާލާ. ފުރަތަމަ ކަމަކީ މިފަދަ ކަމެއް ހިނގާދިޔައީ ކީއްވެތޯ، މިއަށް ރިއާޔަތްކޮށް މިފަދަ ކަމެއް ހިނގާ ނުދިޔުމަށް ކުރަންޖެހޭ ކަންތައްތައް އެ ރިޕޯޓްގަވެސް އެބަ ހުރޭ. އަދި މީގެ އިތުރުން ދެން، ކުރިއަށް ހުރި ތަނުގަ ރާއްޖޭގަ ހަރުދަނާ ކުރަންޖެހޭ ކަންކަން ވެސް އެ ރިޕޯޓްގަ ފާހަގަކުރޭ. އަޅުން ކުރިން ވެސް މި ބުނިހެން 38 ކަމެއްގެ މަސައްކަތް ބައެއް ކަންކަން ހަގީގަތުގެ ރިޕޯޓްގެ ކުރިޔާލާވެސް ކުރެވެމުން އަންނަ ކަންތައްތަކެއް. އެހެން ނަމަވެސް 38 ކަމެއްގެ މަސައްކަތް ޖުމްލަކޮށް މިހާރު އެބަ ކުރެވޭ. އަޅުން، ރައީސް އޮފީހުގެ ސައިޑުން އަޅުމެންނަށް މި ސެކިއުރިޓީ ކްލިއަރެންސް ލިބުންހާ އަވަހަކަށް ތިބޭފުޅުންނާ ހިއްސާކުރާނަން. ހިއްސާ ކުރެވެން ހުރި މިންވަރަކަށް އެ ކަންކަމުގެ އަޕްޑޭޓް. އެހެންމަ މި ދެ ގޮތަށް، އެ މަސައްކަތް ކުރެވެނީ. ޕާސަނަލީ ސެކިއުރިޓީ ޔަގީން ކުރުމަށްޓަކާ ބޭނުންވާ ތަކެތި ހޯދުމަށް، އިތުރަށް ބޭނުންވާ ތަކެތި ކަށަވަރު ކުރުމަށް، އެ ޕްރޮކިއު ކުރުމުގެ މަސައްކަތް އެބަ ކުރެވޭ. ދެވަނަ ކަމަކީ ރެކޮމެންޑޭޝަންތަކުގަ ހުރި ކަންތައް. އަދި ދެން އޮންނަ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލެއްގެ ބައްދަލުވުމަށް ތާވަލް ކުރެވިފަ މިހާރު އޮތީ އިންޓެލިޖެންސް އޯޑިޓް ވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ކޮމިޝަން ކުރައްވާގެން ހެދިފައި އިންޓެލިޖެންސް އޯޑިޓް، ޕްރެޒެންޓް ކުރުމަށް ދެން އޮންނަ ނެޝަނަލް ސެކިއުރިޓީ ކައުންސިލް މީޓިންއެއް ރައީސް އޮފީހުގެ. އެހެންމަ އެއަށް ރިއާޔަތްކޮށްވެސް ހަމަ 241 ކޮމިޓީ ރިޕޯޓްގަ މަސައްކަތް ކުރި ގޮތަށް ޝޯޓް ޓާމް، މީޑިއަމް ޓާމް އަދި ލޯންގް ޓާމް ގޯލްތައް އައިޑެންޓިފައިކޮށް، އެއަށް މަސައްކަތް އެކަމާ ބެހޭ މުއައްސަސާތަކާ ހަވާލު ކުރުމުގެ ކަންތައް ކުރިއަށްދާނެ. އިނގޭތޯ؟ ދެން ދެވަނައަށް ކުރެއްވި ސުވާލުގަ އަޅުގަނޑު މިތާ ހަމަ އަޅުގަނޑު ހިތުން ސުވާލަކީ ކިހިނެއްތޯ ސަރުކާރުން މިކަމުގަ ކުރިއަށް ދާނީ ދެއްތޯ؟ އަޅުގަނޑަކާއެއް ނޫން މިތާ ސްޕޯކްސް ޕާސަންއެއްގެ ހައިސިއްޔަތުން އަޅުގަނޑު މިކަމުގަ ވަރަށް ސާފު، އަޅުގަނޑަށް ހަމަ، އަޅުގަނޑު ހިތުން އަޅުގަނޑު ވަރަށް ސާފުކޮށް މި ވާހަކަ މި ކިޔާދެނީ. ރައީސުލްޖުމްހޫރިއްޔާ ވިދާޅުވެފައި ވަނީ މިކަމުގަ އިތުރު ގޮތެއް ނިންމަން ވާނީ ސީދާ ރައްޔިތުންގެ ވޯޓަކަށް ގޮސްގެންނޭ އެފަދަ ހާލަތެއް، އެއީ ރައްޔިތުން އެދޭ ކަމެއް ކަމުގަ ވާނަމަ. އަދި މިކަން ކުރުމަށް އެތައް ޕްރޮސެސް، ޕެޓިޝަން ކުރުން އެއީ އެއްކަންތައް. އަދި އޭގެ ފަހުގަ ހުންނަ މަރުހަލާތަކެއް ވެސް ހުންނާނެ. އެއީ އެހެންވީމަ، އޭގަ އަޅުގަނޑަކަށް ޔަގީނެއް، ހަމަ އަސްލުވެސް އަޅުގަނޑަކަށް ޔަގީނެއް ނުވެ ސާފު ނުވަނީ ކޮން ކަމެއް ކަމެއް. އެހެން، އެއީ އިނގޭތޯ އޭގެ ޖަވާބަކީ. އަފްރާ. ވަޒީފާތައް ދެނީ ނުފޫޒު ފޯރުވަންތޯ؟ ސިޔާސީ ގޮތުން ދޭ، ސިޔާސީ މަގާމްތަކަށް ދޭ ވަޒީފާތައް ދިނުމުގަ އަޅުން ގަބޫލުކުރާ ރައީސުލްޖުމްހޫރިއްޔާ އަށް ކުރައްވަން ޖެހޭ މަސައްކަތްތައް އަދި ޒިންމާތައް އަދާ ކުރުމުގަ ސިޔާސީ ގޮތުން ވަޒީފާތަކެއް ކަނޑައެޅުމުގެ އިހުތިޔާރު ރައީސުލްޖުމްހޫރިއްޔާ ދެއްވާފަ އޮންނަނީ، ރައީސަށް އިތުބާރު ކުރެވޭ، ރައީސްގެ ވިސްނުމާ އެއްގޮތަށް އަމަލު ކުރާނެ ބަޔަކު ނުވަތަ އެ މަސައްކަތްތައް އެގޮތަށް ތަންފީޒު ކޮށްދޭނެ ބަޔަކު މުއައްސަސާތަކުގަ ބޭތިއްބުމުގެ ބޭނުމުގަ ގާނޫނު އަސާސީން އެކަން އެގޮތަށް ކަނޑައަޅާފަ އޮންނަނީ. އެނގިލައްވާނެ، މިގޮތަށް، ޕާޓީގެ ތެރޭގަ ކުރެވޭ މަސައްކަތާ އަދި އެހެން އިންތިހާބީ މަގާމްތަކަށް ކުރިމަތި ލައްވާ ބޭފުޅުން ޕާޓީގެ ޕްރައިމަރީ ކާމިޔާބު ކުރައްވާގެން އެހިސާބަށް ވަޑައިންނަވަނީ އެބޭފުޅުންނަކީ ވެސް ހިންގުންތެރި ގާބިލް މަސައްކަތް ކުރެވޭ ކަންކަން ރާވާގެން ކުރިއަށް ގެންދެވޭ ބޭފުޅުންނަށް ވާތީ. އެހެންވީމަ، ނެޗުރަލީ، އެބޭފުޅުންނަކީ ސަރުކާރުގެ ބައެއް ކަންކަން ތަންފީޒު ކުރުމުގަ ވެސް އެންމެ ރަނގަޅަށް އެކަންކަން ކުރެވޭނެ ބޭފުޅުންނަށް އެބަ ވޭ. އަދި އެ މަގާމްތަކަށް ވަޑައި ނުގަންނެވޭ ބޭފުޅުން މިކަންކަމުގަ ބޭނުން ކުރުން އެއީ ހަމަ ރަނގަޅު ކަމެއް ގޮތުގަ ފެންނަނީ. އަފްރާ. ޝުކުރިއްޔާ މަބްރޫކް. މި ރައީސުލްޖުމްހޫރިއްޔާ މިހާރު އަތޮޅުތަކަށް ކުރައްވާ ދަތުރުފުޅުތަކުގަ އެބަ ބޭނުން ކުރައްވާ އެމްޑީޕީގެ ލީޑަރުގެ ލަގަބު. މިކަމާ ގުޅިގެން ބައެއް ފަރާތްތަކުން އެބަ ތަފާތު ފާޑުކިޔުންތައް އަމާޒުވޭ. މީ ކިހިނެއް ވާ ކަމެއްތޯ؟ ޝުކުރިއްޔާ. އޯކޭ. ތީގަ އަޅުން ދެތިން ކަމެއް ފާހަގަކޮށްލާނަން. އިނގޭތޯ އަޅުން ހިތުން މިވަގުތު އެހެން ނަމަވެސް، ނަމާދު ވަގުތަށް މެދުކަނޑާލާފަ އަޅުން އެނބުރި އަންނާނަން.